hello. No, look to the mega theater, let on a must have been a fight. Began booklet. So, one hello, Zaina, Yenin, Mesam, Bailey, Zen, season two at some PM. The WOL Warriors of Musai, India, and to put the he IGN and team IGN and so if you look at home, IGN Lampang he. Oh, but my head took my no IGN Lampang he. India rama handiteng India ani oh India hianin ani lo India ani Mobile Legend he game a hianin I top ani fetha tani top of the Mobile Legends squad oh in India chu chu ani fetlat maya ni hi I he game hi mu nam don le maya in lo thir lo hi kan lao sia in lo thir nge nge turin karon chop chu kan I zaina hianin I Sri Lanka ra hun tai takara hun hi tai ni puite beng ni po hantai beng hanti tlei kan duwa wangin zaina nampoi tai karon rak le theidon a kan lom hle mai chuti ro chuanin warriors of lushai mo oh hey hi voi ni an champion na ning kan sria oh ni oh voi ni champion na ni a he game hi a mu nom don ani mu nom don mu nom don lu tuk a mu nom don pui don ani ti IGN lama hianin nam dang hanti mai la oi oh nam dai hanti mai ang ka tong an sat thiam chuang la va vai tiang oh ma se pa thu mang ni om vai babes in de tiang vai babes oh vai babes si ngoro pali do parami I7 le kilia oh I7 ki mizo mizo ania mizo chuan vor ani a ani hi kilia hi mizo bokani ngoro boya kan peng lo ka I7 ka YouTube channel ania oh kha kha khongai takin lo subscribe ma lula lo like ula lo forever love ula kan du tak meu mewani tikha karon soi le dua lo en ra u oh lo en top mai ra u kha kha apui do nei oh technical problem karan nei le khang la nga chu chu lom karen ron om la ron om lo what a sit and a ngai om van tu ko mo kha va kha ni he kan thil ti tum jong jong bo kan chul do ne bo kan te ma he kan chul le lo he kan ron titlanga ta ka chuanin karen kan nei lo kha ke ma hianin nge hei takin lo thon na depression le anxiety ka nei mana zoi ka khami karan ron om lo kha ilu hei ta po kha nge o voi thum ka let man head anxiety te an ti kha kha em ka sha lo wa kha na jing khan kan ruo ti bokin ba si tamo la chok na miron pe a e ka zia le de de we alo mom kan ti pha kan chun zom thei pha alo mo kan ruati kan lo ma ni ruati zai ra chuti rual chuanin ha mesa tournament hi kan sia thau angin a kan lo ma ni a enge donate donation kan dong nem a kan dong nem ti la kan la dong don chowa kha ju kan sei su pal de ani ya o kha kha chulung ngai lo ama ro chu ka sei tum tak zo chu net surf hin ni ngatinge ne surf ka lo tinge ka lo thai ngil le train net surf hi oh kan ni to pa om lo password kan password kan shelo ava boy thak em mi lo hre thiam te u thir tu pui lam pang kha len a phone in lock oh ai lock a boy thak kan on hole lock a avan bui thak thin tak em ngoro ngoro a adik adik chozel tu ra ingai te a game kan pa chuang le nem ngoro screen team chuang en a en tin ter mo tro oh net surf kha soi le lock ila net surf kha hemi puan suk na surfi ni lawni oi lo shi lo shalo go net surfi a internet apo chak takan nia super net surf ani point net surf pot pa in suk la mani lo oh net surf internet ani oh oh hey hian in mesa hian mani pon mo oh non sponsor ani oh chi pa hian net surf manga ani na khoi mai ka computer hi update angaya 20 GB ka lo download teng ka tia e ole ole atia zomal 20 GB chu a zom ole ti chu ngin a zomal zomal de oh my god chu fa chu ti tu pui lam pak ta kali tu na tang rai lo te a hianin he he mobile legend game mu na mu tuk mai hi kan en thei don ani a mai ro chu tu ra hianin kan bui na chu he phone hi oh he phone hi ka those the phone hi ani tu pa a e a ani ho chowa kan bui le ane thei box hi lo a password kan shelo oh a bui tha a mai net so official ti bo kan shia a maro chu official turin kan ro sei le ta me official thei si lo wa hemi la hianin e kan sokar kan ram shoi tu te bo kan be don ni kan tia hemi a hianin an ni mi ro control thei jok chuanin
ก็ค่ะกันเอาแต่ค่ะกันโฟนทีละค่ะจูรีプライกันดองอะรัมช่วยตูเต้รัมช่วยตูเต้โอ้จานินจูเอ็มเอล ML may po ni lo in ti tayang Mobile Legend India in ti daw kaya tayang India oh Vibe Babes ten eh gan ni do na oh tawakan eh Team IGN oh. at pangahiyan eh Team IGN Vibe patumantela ang ni baka Vibe may may anilaw ni anilaw anilaw rare eh Vibe chang kangan ni Vibe kay kay kamalaten ni lo si men katiyang lo tisu chuwang chuan in zaina hian in ML Home Crusade zao zo kin me sai ngron chop chu kin kan fan lok tak e sa hi an ni ke ni laga chuan in ke ta kan u te kan tha tu bul ti la kan soi sual tam om love soi sual lo soi sual lo an nau te ti la an fa te an tu te ti teng an tu te chans min pe a kan long le mai tlang nom esports tlang nom esports ming in long thu kan soi ni orang chen chia o host tu ron cha o karon ก็แขก ring club ไหม โอ้ที่ ขานินตุนัน accept ซุงว่า match one ให้กัน start trap ปะนี่ start trap ทุกคนตีหัวหน้ากัน start ตั้ง ชุดที่รัวชัวนิน จานิน match ที่ cherry ที่ match ที่กันนนตาลันอังเคียนนี่อ่ะ ซุ่มเอง นนทอเทียเจงขัดตั้งอ่ะ อินติเตียง เจ๊ขัดตั้งอ่ะ ตำเลี้ยมรวมโล ตำรวมโล ขานิไหม ข้า มีจันปุยไงเต้ chan pui ngai te liao liao ta turania kha khachu khongai takin oh gpay lam kha chan la ila chan pui ngai te kan chan pui ve theina ani gamers lam ten oh apoi mo khup mai kha kha e tuna kan boru khe tiang hinia sipui han tibi kila thome he si hi aden bi e me sipui di chi ne si te di chi ni lo wa he sipui hianin e zoram mai lo khovel ram dung chimle mar sakle thlang thlengin min tua mani a chutiang kara chuanin he tournament he an buat sai the ni a me sa lam pang hianin a lo mom hle a chuti rolin zan in bi khi kan soi tuang khanin charity match ani kan ti to kha i kan bo ruak i se om lutuk he a boina ina min nan nang ching la ya i ril ru thoven na tur zoram a thalai te thoven na eng thol na khopuya min din tir tum tlat tu hi mesa hi anni ni e ni e oh kan start na ya nga oh second som ni kan nga nga kan start don ni best of 5 tu ra ni e kha kha thir tu te thir tu te zong zong best of 5 tu ra ni kha mi lo shit sak ula kan lom mm don ni oh way me day ani ya voin hi chu ba zui sai na hin way me day den chen in way me chu nge kan se vek o me way me chu mi har sal mi re thai tu che to te tung dinga kai thau le tu khu tom ole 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 start up ka start up ka start up kan siat apoi mo me chu va join zaina yen charity match ani na angin kan nei ang ang kha mi har sa jok te kan tran pui ve the nan cheng som som ni sang khat noi khat thlen khan kan ti kanon ji pe kha apoi mo me apoi mo chu wang chu anin o kan start to don het lam chu kan ready to o kha kha mi lo shet sak ula kan start trap doni rak ve che rang ai box si a chen min lo ninga a boy kha min lo ning lo teu don't hate me okay oh I love you su sap trong lo ju sai fi thiam mai la ole du na a hey a so mo sang a lo in loot le ton to ni hian in banning hero lo in tia ni banning doni tu banning tu nge kan she lo ni banning hero ti kher chi han ti la kan she ni kan ti mai mai kha ha mi banning po hi ka ti ni a chan chu soi la soi nu he game hi thathiam lo tam takin an en ve ti hi sweet ko me thathiam lo tam takin an en zarin hi abik takin portugal le enge khai tum tur kha hungary ani hungary ni hungar ni lovin hungary le portugal ai tum dona chutiang boruak kara chuanin boruak lielu to khovel na ton mek la ke ni mizoram he tiang e sport kunge tunge kha o me sa lam pangten ti ro puilu tugin anron bua saya hei hi atha ka dini ro atha tu ro pui tu mani o pui le zo fa ka ni o o chuanin ben benin kan mu chana ngoro a la soi lu tuk lo te ang benin hi zu mu nam lo zen lo om me me ro se ama ro chu kan shet angin ign hi o khovel team chapol kan ti hial te ang ke chuan india mai ni lo khovel team tha kan ti te ang an la chat chau zel boka
zanina match hi a chak jok jok hi India champion te po titai lo kan soi sul thuyom lo mang e o ka tiamo a chan chu IGN hi an rap thak lutuk IGN hi an bon lutuk o chu ti rual chuan WOL Warriors of Lushai an lo om boka an ni po bon takan ni a an ni season o ni champion an lo champion to a tiang hi chu an theu neu big lovang ti kha chiang taka soi chi ni kha chu o a thanin ml soi ngai lo rak ro ten ron tia o kha kha chu kan ter pon ni lova a boi thak chi na a thur nge thak ti po kan soi tuma ni lo sai na hian kha kha chu min lo thiam la ml lo kan soi don chuan in ml fans te kha o min lo haters liang ti kan lau ve do bok si a o don haters me o find something tok tok in kan ron ti ve ni e o viewers pokan tamzel kan valom in kan vaphu lo thrin tak em o chuti rual chuan in net surf te kan soi mei thei lo media partner kan tar langa in khel te an ni pokan soi mei ngai lo wang o soi mei o mai a kan lo sap english nen hi kan pol do thina mei ron ti tu kha la ro call sing ania ani hi dubai te po om lo tum ve sak sak to la om nei kha chu sa vak po pai ve la ni o o chuanin in khel te kan lom thina kan media partner te kan lom em em ani in tel lo hian eng ma kan ti thei lo ti thei lo ani tu na hian in an ni wang liu liu hian in milan din huna kan ding ani milan din lar ti ti ju milan ni shom ka ti tan riu mai e amai ro chu wo ro ka lai tlap kala du lo ani a comment the to lo chi zong in ron ti te u o zanin kan soi leang fair takin in ti te ang o zanin gpay non pay zong zong hi cheng khat ma hi kan dong don lo ka rak ve na sat nen hi ka dong don lo re re ni o tak kha kha a mi har sa te o o chom dol nan te chan pui nan te kan mang do na kha kha khong ai takin o thir tu te mi har sa te kan chan pui ve the ni ti kha mi lo shet sak ula o rom pe mi mi ro rom pe ro rom pe ro min support tra ti shet eh to ka lung hi muang lung muang ten ka comment do ni zaina hian in tu ka mon na fam kim ml crusade ka thin lo la ron lu so ro zanin mlb ki tha mon na fam kim in ti te ang o tha mon na fam kim a thu a kan phua ni o tu mai khan in ke ka thin lo tak mai khan in i thu ron lu tak mai a kan soi chuok velo ka nge i zoram hier in boina kan tola hian in a heti yang ang mi khongai thei tu ni na kan ding thei hi ro pui ka dini thir tu mi pui lam pang pokha nin ron tho ro u hei hi thir thati mai ni lovin thir ro pui pa mi mua po moi lu tuk mai oh angel of the chromosomes of levels tika kan shi chi pui mo ni oh kan thir tam tak asoi o me game lam pang an ngai sak hlol lo te ro ti o a dik na chi na o ma acha chu banning banning ania hi chu ke ni ai ai pon in shia kan ti te ang oh a an vala klak lo ve te po melo ti thaya kha kha kan in soi in soi thiam ve me ang he chu o kan soi thiam ngai o kha kha chu melo sa thiam ula o tuna hi ka gura an pikani o IGN lampang kha zona om tlat mai vai ve kem ni ron ti IGN lama hianin mi zo an omani vai an om bok ani o chuanin gaming sound a sound a hi kan la off ria kha kha kan ron on trap a game a kan lu chil huna khanin kan on don ani ti kha melo shiat sak ula oh harit an pika pakuito an la a kagura oh benni an benni ka lo en lo jo he ki ka en cha ka rr q ki jo he ta ki simple in farsa mo oh giusa nom boka ava mu nom don tak em h lal muan sanga khi ka ngai sang tlat mai ke chu mi zo ming pum ngat a ro hai mi zo di we me dei nen hian we me dei nen hian ava han in rem tak em rem tak e sal muan sa mi zo muan sa ga mi zo o a ro pui ni pui a ro lam pang hi chu ai jen lam pang chu mi zo an ni lo kan ti lo va o an ni tho an ni ama ro chu vai te nam dang te na in pol an ni wangin e kha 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 vai ho lam ul sam dana an ain ain da ngai ni in pum khat na in pum khat na zela ni hei e khai a ro pui
oh itmign le wol te mu nam don boka apui don boka an riep riep don oh comment lama la au lo ten tia oh nakina kanon la au mai thei ni oh geman ri chou ngamo tiar tur ber pom lo ari tha char char ari tha char char maya oh atunga ni kan shout out dani shout out tur kha shout out kha ngoro shoot out tur zo ka ni shoot out shout out ni love shoot out tur ani mizo takin kan lam zel dor ani shoot out oh gg fear in panda ani mo oh panda ni pakale lama yeri ami yeri le hello bye an oma ani khian khufra khi a pic donem roger te on ti kual chou kual vel chou ani tuna hian ti kual chou lai vel kan hmu ni tuna hian oh khongai takin thir tu mi pui te oh milo like and subscribe ula chuti rual chuanin IGN lamami i7 pokhian channel nei a khongai takin lo like ula lo subscribe ula allow ti lo ti lo ti do pok pok bo ti do chia mang chi kha oh jeremy marina tin train aron tin sa to reo man hi shoot out jeremy ma shoot out jeremy marina shoot out very chon tu nge alex alexa milo oh alex shoot out oh Jeremy mari tu dutok riang no valal ringa khia ro ti ron ti me val ringa kan ti veni dura ha oh ti khanin and ben tole don ani tuna ben le don tuna yenin mi so man ben don ani so man ben anga ngoro har khachu to mai chu e ngoro khachu kan lo technical lamani alo thim dai me tuna hani kan thia kan thiam lo oh kan thiam lo tuk ติปัลอินมีพาร์ดอนฮิกันง่ายนะซานี่นะซับตรงนั้นเบลเลสเอาทรีนะเราจะเตรียมเต้าคอมเมนเตอร์ตะลำปังโป้ฮีจักเหล่านะในเทกันเนียจักเหล่านักในตุนายืนินเทงไงโป้ฮีต้นสิลนากันเนียมารอดซึ่งซาวรามีปุยตะตานเฮียนินกัดตักซาจงซงไอ้กินเซงนี่eng ma sumla ma chu insen na nei lo mai la ka tak sai chu ka seng ral pek dorani ti kha karon soi vela rum chim duni ole tu ke mai chan do na oh hey ro avan pu em ho chu sai ka le ta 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 ni o la chu a kan mong ye a pi na chu vi an mai wol wol chu mesa mesa hianin season 2 champion hian ni void ni an champion toni wol lam pa ti ro chu ai gn lam khi ao sam sing to duk india an sam sing to duk india ai we new reverse apo chap do chu va zora pui le don he game mi a ro pui ro ta do tu re tu nai an pe me ka ni na chak zo zo universe oh mars ne nai tu ba wol lam pang po hi ton aron la le a tu na hianin mizoram mai pi la ba chu kan so yang kan india ram pon thenga foreign thenga kalan tu ni po foreigners of the world and they oh hetla ma hianin mit lama hianin oh online bail of oh top lam pakwito le simple eh kai simple oh pakhat ki kilia me oh kachia oh a lo ni te se oh le mit lama hello bye te gg fear zeppelin oh kan hua ava han ro pui tak em oh a pui chou zel do na i7 i7 oh game and post lok ka milo ngak lok ula milo sa thiam lok game kan are don lo ani mai game sound problem game sound omle tlat to mai call tilani wangin buaina omlo thei lo ani oh game sound yes kan on don he kan bay mek tunan game sound kan on don GP pokan check don vel me kani tuna yan kan check ni moro karen ron om lo khang lang kha min ti buai e mai raya chanin kani puwa cha to hei hi chu ke ma ni lam pang thiam lo ani lo fa hei hi chu khol thilani hei hi chu rafi rose in mi lao shoot out chak ver on ti ti rafi rose rafi rose shoot out chiang ni rafi rose chiang rafi rose shoot out khwang e hei ka sa lo rafi Rafi kan mai tai viram om tunge viram om ngoro kha oh ro thi na oh kan start le do jump ta tu na hianin kan start le do na di game oh start le ta IGN hianin oh this year kan ti mai khi chu ngoro
วยไม่ได้แต่ในมีโจ้งมันอวดไตล่ะโอ้อันสกิลสเตปโอ้ก็ร้องผัวไม่เถียข้าข้ามไม่เหล่าชัดเทียมโดนเนี่ยโอ้โอ้ทุนักเฮจอยเทียสากุลาเรดิชันมังอาโอ้เอ็งว่าเราอินลิสกันเราเป็นเลทีมาเฮียริกกูราเล่กูราเล่นิมบูโอ้นิมบูอาร์อาร์คิวนิมบูอันนี้โอ้นิมบูอันนี้ฮีอธูร์เราอันเราโอ้อันเราอินขาเนี่ยโอ้อันเราอินติกวลเวลนี่ตีรัวเลยเหตุมาตบละมาเฮียตบละมาเฮียที่ไหนตบละทิตต์ปันได้นะถัดอ้าวโม้ยตาโม้ยละตัดไหมโอ้ฮัลโหลไปเราแพ้เดรอนตีโดนลูซิลฮัลโหลไปนะลูซิลมาเสียอาชีพเรากิลกิเลียที่ตะลุอามาเราจุ่มบนซากันโอ้เอ๊ะใครใครใครก็รอเบกช่วงฮะมิดละมาละโอ้มิดละโป้เป็นแหล่โตโต้ที่ไหนโดนเรสเพคกับฮินเรสเพคมีอะไรเรสเพคกับฮินซานะเช็ดเต็มอันไหนโลนี่ดูมาเฮียนี่ no respect ตัดก็มาฮันลูดูแลหนัวโอ้ตัวไหนเฮียโจเฮตาโอ้บทละมาโอมามิดละโอ้ไฟค่ะไฟค่ะมิดละมาเฮียนี่ไอ้ไฟที่อะไรอมรุตโอ้งอร่อเฮ้ตัดติลตัดติลลงละงอร่อตัวตุ้ยสินที่เต็มใจสุดตัวตุ้ยโอ้สเตสเตลเตียงสเตลสเตลดูเล่ลัลเอสตียาโปคะโอ้มาปุยอะเตตรงกำขันโหเลยละใจน่ะจนลัลเอสตียาอันนี้คิกิอืมเอสตียาเอ้ตัวไหนเฮียนี่ไอเจียนลับปังเลยกันสวยตากังคัน W O L ลันนี่ไอเจียนลับปังกันสวยตากังคันนี่อินเดียรามา number one กันตีโตค่ะตีรัวเลยอันตุ้มปุ้ย W O L blue ลับปังฮีโซรามา number one number one โอ้ลิเวลิตลับไม่นี่อันด้วยเราเว่เว่เฮียนี่ season two อันเราเขียนตัวคาตากัน season one เลย two อ่ะค่ะนี่จำเพี้ยนดินบุญเราโอ้ว่าเราให้เราไปลู่ตาอมาเราจะช่วงแรงอ่ะลู่ช่วงอ่ะลู่ช่วงกันนี่ตัวนั้นโอ้สแตนด์คุยอ่ะสแตนด์เลียนละไม่โดนเอสตีอ่ะนั่นเอสตีอ่ะฮีอันละโดนน้ำดีไอจีไอไอเซเว่นอ่ะเขียนลากตุ้มนั่นสมัยอันละตาไอเซเว่นนั่นเอสตีอ่ะละเอ้ตัวนั้นฟานินอืมอาจารย์พี่อาเฮียนไฟปัดที่เนี่ยมาทุ่มันออกมาดิโอ้นี่ฮีราจูสควอตที่สักกันต้องเจียแล้ววะโอ้สควอตที่สักกันต้องเจียแล้ววะทิวตัวเต็มไปเหล่าเสถียรกูละท้องไก่ตะกินโอ้กันกินเหล่านั้นไรเต็มอินไซจูอินปุ้มขัดนะอันนี้ครับโอ้กันโถกุยว่าจานินเอ็มเบลโฮมครูเซดินปุ้มขัดหน้านี่โอ้ตบล้ำโอ้ตบล้ำโอ้เอ๊ะใครใครใครเฮลโลไปโปมุมเล่สักมุมเลียนไอ้ที่แทงไซจูโตรเฮลโลไปมุมเลียนนะโอ้มุมเลียนะอามิชิงอังเฮียนินตัวมากันเชลวันติกันจันปีกันในเราเนี่ยวันที่มาลินอืมจันปีกันในเราติดผมโดนกันเบลเชติมอนโดนกันก้าฟักฟักโดนเลยนี่อืมกันเบลก็อัดฉันลุกตุ้มบิ๊กกันจิ้งเราอาร์ตตัวเราชาลีคนอาปุยเราเดนี่อาชาลีคนโอ้มาปุยเราแร่แร่โอ้อันตั้งเลยเจ้าฉีนะเฮ้ฮีตามที่เธออันนี้โฮสอันนี้ลงว่าโอ้เทมันนี่ลำตักกันอีกเอามาเราจูอันนี้พวกdifficult ที่ควงแรมว่าอันนั้นเองไปอ่ะโอ้โอ้ injurious is injurious to health โอ้เทมบอกฮันที่เฉาด้วยนี่โอ้จุดที่รู้ปักกุ้ยโตเขียนดาฟรีขบไหมโอ้ตบละหมาเขียนขี้โอ้ปักกุ้ยโตอันไหมนะโอมาไอจีเอ็นกิเลียอืมเอ้กดโปกดโปอินเขามีอะไรไหมโอ้โอ้อาร์อาร์คิวเซปลิงฟีร์ติเตโอไอเซเว่นอาการเชลูระโอ้กิเลีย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 เทปโปนี่เทนี่โอ้เรสเพคที่สุดกันเชียงกันเชียร์เรสเพคที่สุดกันโอ้อืมมินซาโรกินานี่จ้านะโอ้ยันงอรงอรเอองอรก็ไม่รับกันเราเอ็นเลเดอร์ฉีนะโอ้เนี่ยกันรับบ่าบ่าฉีนะจ้าเนี่ยมีเราชัดเทียมเตะเขาไอ้ตะกินตักเราอันนี้โอ้ให้ตบไปยันตบโอ้ตบละหมาตบละหมาตบละหมาโอ้เอ็งงอรอัติชุนจอมโดนเราอัปอังเฟโอโอโอจูลำจงเอ็นจิเลียอันนี้โอจิเลียจิเลียเตะเจมปลิงเตะโอเชลูทรายเตะดับชับลิวเอลละมันนี่อะโอปุ๊บละมาเห็นไฟดมเลยโดนเงี้ยเงี้ยโอโอปุ๊บละมาโอจูเฮ้ยโออาเซียโอฟิวโอเอ๊ะใครมาเราจูเอสเลนหมดซ่างอ่ะมิโซวิงโอ
อัดขัดไทยตลกเอ้ยมิตรบาลเราเจ๊ตาฮาริตาทิตาฮาริตาทีทุนอาหารโอ้ฟาซาโมทีโอ้ช่วยเราบ้านจะเชียร์เตะโอเคใครแต่ว่าชุดชุดจะแอมใครก็ใครอย่าบ่นตุกันดิโอ้ฉันชดชดไหมโอ้ Hello Brian โอ้มุมเดียนะโอ้ Zeppling IGN Zeppling โอ้เอ้ยคิกคิกวายอันนี้ตาเอ็งบอกอังกฤษบ่อยอ่ะฮันทีเวสุ่ยแต่เรื่องเต้อังกฤษ Zeppling โอ้สับตรงโอ้โอ้ไปเราไปเราโอ้ไม่เราแค่เทียมแหละไม่เราข้าจุข้าจุ cancel English is cancelized by โอ้ข้าจุโอ้อันนี้อ่ะไปกันที่ตุ๊กไอเจนลำปังพันน้ำดังไปเอ้ยงอเตะงอเตะกิเลียขี้มีสวรรค์ตีกันกัน sorry sorry เอ้ยกันก็ไม่สวนหลงจิโร่กิเลียโอ้กันก็ไม่สวนหลงกิเลียโอเคโอเคอ่ะใช่เอ้ยตบแล้วมันตีแหลกรักรักกาเอ้ยจนหมดสร้างอ่ะเตะโอ้ตาติลตาติลันละอ่ะไอเจนเฮียนั้นเชียร์อันเชียร์นี่เจ็บลิงอ่ะเตะโอ้ทิ้งเงินโดสโอ้สัตว์เลนเอสตีแล้วเลสตีเฮียละจังเวทกัดไม่เอามาหรอกจู้โอ้แล้วเลสตีก็จันเปิดไหมไก่จู้น่ารอนชั่วเลยอ่ะที่ขาเองโอ้มิดละบาโอ้มิดละบาเอ๋โจเฮตัดที่ไหนโดนะมิลิมบูลิมบูถูโต๊ะเราอันนี้โอ้เอ๋เคเฮ้ปันดาทิตาโอ้เฮ้เราไปมุมเหลี่ยมแล้วนะทัดโอ้เอ๋เคที่ไปแรงอ่ะโอ้เอ๋ไอ้เสบนั้นเราทัดไปแล้วบ้านพี่ตะเก็บคอนซัตเต้อะไรชาวสดๆไหมใช่โอ้แม่ป้องหิงรุ่ยรุ่ยไหมอาบ้านคุยตักเอ็มโอ้เอ๊ะใช่อาบ้านหาชักชิมตักเอ็มโอ้ทุนอ่ะเฮียนี่แล้วเลสเตียฮันเซ่เลเมก้าอืมเจ้าที่เมสเนี่ยก็จีเป้เขาจีโร่จีโร่จีเซโร่ก็ถึงไงดิโอ้เฮ้ยมาเฮียนี่โอ้โหเอลเลสตีอันเฉยโตนะอันวันนี้เฮียนอันริมโตนะนี่ดูนะเฮียนโอ้มาโรชูโอ้โหเฮ้ยเฮ้ยโอ้โหโอ้โหอาทิตย์โดนเราวิ่งกระเสียขาดอยู่อาทิตย์โดนเราวะดิโอ้ไอเจียนละมากินกินเลี้ยมิโซ่เราหนีเฟสเซลเนนมิโซ่หนีเฮียบ้านเอ้ยเฮลโลไปที่โดนเลยเฮลโลไปอาทิตย์อาทิตย์ตากูไรนั่นกันตานี่กูหน้าฟันโอ้เอ้ยเคยกิ้วสุดนี่เราเตะกันเราซิมเปิลินซิมเปิลินเราเตะกันเลยตุกมาเราจะตัดเตลฮีอามาเทียตัดเตลันละจานโดนจุยนี่โอ้เอ้ยไปอาช่องไหมอืมช่องเอ็มไปกับโพลไปข่าเบรกข้างล่างอืมก็จะแง่กับโพลป่าที่นี่Been destroyed. Oh, Messi, champion. Oh, what lampang he tower he anlatta, anlatta. Anlatta yang Airtel tower ni. Tu nak siapa? Aniang, pakadit lat, pakaboy tak.โอ้ลำหมูน้ำรถตุกเราอามาเราจู่โอ้ปันด้านซึ่งเละซักซักฉีนะโอ้แล้วสุเละปัดฉีนะนี่โอ้technical issue is technical โอ้ดีโคลทิลอินโอ้อินซูมคอมอินติเตียงอืมโคลติเคอร์เซียงอืมโอ้ละมาเฮียนี่ตบละมาเฮียนี่งอโรเฮลโลไปฮิตที่เลมไม่โดนเนี่ยอามาโรซูเอ้งอโรเฮลโลไปเฮียนะใช้ควอลเบลอันนี้โอ้เอ้ใครปักวิตอที่นั่นรถตกอาร์คิวนิมบูเอ้ยบนดิบนไว้เต้บนรถตกบ้านรับภาพตักเอ็มรีเวนจ์ไนท์ในโซนนี้นั่นเองคุณละฮันอ่ะพุยโอ้คุณละเฮลโลไปอันดูเด็กตาเฮลโลไปที่ไม่โดนเอ็มดีเฮลโลไปที่เด็กตาโอ้อามาโรจูกูสันโอ้กูสันนั้นกูเราเตะเอาเฟรนงานละพะโมยตักเอ็มทีนะโอ้อามาอินปันด้วยเราดูตักเอ็มโอ้ไอเซเว่นเฮียที่ไม่โดนเอ็มดีอาร์เคิลเนมโบเอเนเตะที่ไม่โดนเอ็มดีไอเซเว่นทุกโตอามาพุยตักเอ็มกูสันอารอนทัดดิสอัตเซมไคน์
อาสกสุยาทำไมอาที่ฉันทำปักโอ้ดินปักทุ่มดินไล่นั่นเลยไปตัดกูน่าหันผันผันเจี๊ยบโอ้ไอ้ขับข้าปุยโม่ไล่ขับปุยโม่ไล่ตัดโอ้ที่เลยลูกเล่นโอ้ทั้งอันโลดเราเพียคนโอ้อันโลดที่อเมริการิเฟนอันสัตว์เบเลต้าอันโลดเมริการิเฟนอันสัตว์เบเลต้าอันนี้ตุน่าหันแต่ไม่โอ้ยละไม่นั้นหรอกโอ้โอ้จนปุยตู่โลดอันไหนที่นั่นนี่อามาโรตุโลดที่อลาพายอลาจักรลงอันนุ่มหลังอาลาอาทำไรโลดเดี๋ยวไปกันไปโอ้โอ้ใช้วัวเทียมดานเบิร์ดวัดอันนุ่มในอลาปันโอ้เอ็งวัวรอกกันโฮสเกมานี่ลำเน็ตโจกเอ็มนี่วัวรอกเกมานี่ลำเน็ตโจกอันนี้อามักให้ให้ให้กันตีปันเลโตกันตีปันเลโอเอเคเจ็บนี่งาที่เลต้าเอ W O L ลันปันคุยเงียบเงียบเบ๊ใครใครใคร W O L เน็บเนี่ยเราอันเน็บเนี่ยเราอันเน็บเราทีเชียร์ตันดิทูนักแค่นั้นเอใครโหลดโหลดโหลดอันใครสูงเชียร์พวกที่สร้างเทอันสร้างตาพวกอันสร้างตาTeen turret has been destroyed. Oh. Oh. Eh. Okay. Oh. Net problem of lag tree. We should hear the What up? อาบวยจากครบไว้รำรำอยู่ลำสวยระวังแหมใครใครใครไม่ลงภาคเลยครับชาบูละถึงฉันตุ้มเป็นการันไปเลยแม่กันอีกตุ้มหัวเฮียนมรอไอ้เจ้าเป็นอะไรพวกนี้อันนั้นฮัลโหลวันที่นี่อันพิร์อันพิร์เล็บบอมเบย์อามาโรจูบับอันละอัตโรโอ้โอ้สดสนเทปอันนี้เทียงอ่ะโอ้อันดิบเซนารีตาร์มังชวนนี่โอ้ hello bye hello bye ฟลิกการ์โอ้ฟลิกโซน่าเอ็กซ์เคเป็มวยอ่ะรถเซเลต้านี่อันเทวเนวเหล่าอันเทวเนวเหล่าบนบนเว่เว่เทศกันสวยแนมโตแอบไข่กันเน็ตที่เอาว่าเราครบไหมโอ้อันนี้กันดิไม่เราแค่เทียมแต่อู้ไม่เราแค่เทียมแต่อู้โอ้โอ้ขี้เองโอ้เอ๊ไข่อันที่เลยตายจีนไอ้เซเว่นไอ้ที่ไม่โตนั่นดิอามาเราจู่โอ้อันนั้นเราเหล่านะซะกันไอ้แบกอัพต้นนั่นนี่โอ้แบกอัพต้นนักกันบุญนี่ดูนะฮะโอ้เฮลโลไปลูดแหลกช่วยโตเฮลโลไปลูดแหลกช่วยโตเอสเคเป็นบอยก็เซ็นกันติดต่อป่ะอันหลังสารโอ้ชุดที่รัวชวนโอ้เจ็บลินะเต้เรสเพคเต้โอ้เฟียร์เต้อันบนสักกันดิกับเต้กับเต้นั่นเองกับเต้ที่เราต้องช่วยช่วยตู้ช่วยตู้ leader leader พวกนี้สักทุกตัวนี่โอ้ fear fear อันลูดเทรมเทรมาเอ๊ะใครอาบานมวยตักเอฟโอ้อารอนถัดเจียงลูกตุกันนี่เยรี่เยรี่โอ้เยรี่อารอนขัดนั่นนี่ลอดนะโอ้เอ๊ะแค่อะไรเนี่ยตาเสียเสียไหมโอ้โลดทีอาเฟนัสันนุกัสเจ็บโอ้โอ้กอร์กอร์กอร์เอ๊ะแค่เราไปที่เลนตา
Oh, ไอ้ฉันหมดซากไอ้ทิ้งไอ้ตีโดนเอ๊ะใครไอ้เจ้านั่นคัมเบกจันมีโอ้เอ๊ะใครซิมเปิลนั่นลูดเปล่าโอ้ซิมเปิลซิมเปิลซิมเปิลลูดถูกไม่นั่นทันนี่ไอ้เซเว่นนั่นทันเอ๊ะโอ้ยเจ W O L E W O L E อันชาอันชาลูดถูกกัด W O L เอ๊ะใครใครใครเรสเพคกินนั่นเซเว่นเลยโอ้อารมณ์ใครอารมณ์ทัดเวเลยนะเรสเพคกี้โอ้โอ้นู่นน่ะเห็นนิมบัวนั่นลูดเฟเลยอ่ะโอ้เอ๊ะอตโตสันนี่อตโตสเลตันนี่โอ้โอ้รออเปียงนั่นแหละนี่มาเซเปียงงมโอ้พดละมากัลเมกันนี่โอ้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 ลอร์ดอะคัลเมกาบทละมาอะคัลเมกาโอ้อืมๆ fear gg fear นี่โอ้ hello bye here นะเราใช้ชูงินโอ้อ่าบทละมาลอร์ดอันเราเทคเอาท์ตาโอ้ลอร์ดกัลทลายค่ะโอ้นี่ติดแรงอ๋อแล้วละโดนเจียงขี้เกียจละโดนเจียงตุกทีเลียเจียงละโดนเจียงอะไรนี่โอ้เอ๊ะใครใครใครเฟียร์อะไรที่เลยไม่โดนนั่นดิอ้าวพิษเตวตักเอ็มเอ็กซ์เคปดันลุดตุกเฟียร์อะโกโรไม่กระเทียมเต้นอ้าโอ้โกโรโอ้เช่นกันชัดชัดเลยเต้นเจียงโอ้เราชัดชัดเลยเราชัดชัดเราโอ้โหชาเช็ดประตูจุ๊บอ่ะติ๊กฮันเอ๊ะโหดเตะอีเกมช่างเอ๊ะใครอนุเล็กพบโตไหมเรสเพคโอ้เอ๊ะเฟียร์รอนลุดโอ้เฟียร์รอนลุดเอ๊ะอธิบัติตาฟาร์ซาทิตตาโอ้เฮลโลไบรอนลุดเบเลอ่ะเอ๊ะใครเอามารอนชุดดิฟเฟนเทียงเอ็มอันประตูเนี้ยเอ๊ะใครโอ้โอ้ไอเจนนุ่นปกปกไหมไอเจนนั้นบ้านคุยตักเอฟซิมเปิลอาทิตย์ไม่โดนซิมเปิลอาทิตย์ไม่โดนนั่นนี่โอ้ทิตตากับฮูราโอ้เซฟลิงนั่นรถทัตันี่โอ้เอ๊บ้านคุยตักเอฟเฮลโลไปที่เวเล่แต่ไอเจนนุ่นคัมเบกจันโอ้ว่าเราก็เชียร์ป้าจงมาโวยเอ็มนี่โอ้ดูแกจงโจยเพื่อการเช็ดเทียนตัวละวะตาดูตาดูก็เฉียดบ้านี่ตาดูเห็นเฉียดบ้ากันเนี่ยข้าก็ไม่รู้จะเทียมลูกทีมเทอร์เรตโอ้ยดูแลยังไอจีนลำปางยังนั่งพูดเลยเลยไหมฮะที่รู้ว่า W O L ลำปางละเอออันละสามโลนี่โออันละสามโลนี่อันละไอเบคอัพชาอันนี้พอฮีที่รู้ว่าไอจีนลำปางอันละบีรัวนิมการะเทียงอ๋อเทียงเต้าแบบไหมไอจีเอ็นแฟนส์บอกกันตั้มW O L fans ปกันตั้มใครอ่ะหมูน้ำมันนี่ชุดที่ก้าไรโรจนมีโจ้แต่กันยอมลงเสียอีที่อ่ะหลังเสียงอินกับเชียนี่โจ้แต่ยันทิลที่เรากันได้เรานี่ทิลที่เทียร์ไม่เราคุ้มเองรับปูนเอ๊ะแค่บ้านพุทธเอฟอันดูเด็ดตาอามาโรจูตุนาฮันเอโนเองเก่งเอาไฟต์เอาชุนจอมลาวาโอ้ไอ้ไฟต์ชุนจอมลาวานี่ตุนาฮันไอเอสเคพันในชั่วโมงนี่escape เองมอยอันพุ่นชะเฮ้ยไม่ใช่จริงเลย escape จักจักไหมโอ้จะนี่แกมีจะนี่ติดแมทกันติดตัวค่ะยี่ห้อต่อเฮียนินจันพุ่ยน้อยเต้จันพุ่ยนานเต็มรวมเราทำรวมเราพินโอ้โหรอฮัลโหลไปลุดเล็กตาฮัลโหลไปลุดเล็กตาพี่แกนี่เล็กโดนโอ้เอ๊ะขยายเทียนปวดด้วยนะวันนี้คุยต่อก็ลุดเล็กตาโอ้ฮัลโหลไปเทียเพียงลุดเล็กโดนอามารอจูโอ้ฟันตาเฮียที่จิฟเฟียร์ที่เบโออามารอจูอารมณ์เพียงเลยเอ๊ะขยายยูเซนอารมณ์ที่เบแรงว่าลันหมวดซากะลันหมวดซากะรัวก็ชั่วแกโอ้ทุกทีรัวช่วยโจเฮ็ดแค่เราพุชเบแรงจับจับไม่ได้โอ้เอเมลีนอันโคเทงผู้ตูรินอัมบูลันสเปนี่ตัวโอ้อามาโรจูอัมบูลันซีดีเลย์เดียวง่ายอันเทนิซูบอยคุ้มไปได้แล้วนะตัวนั้นอัมบูลันซีเคลมาดักการ์ดนี่ทุ่มเล่นกันรอนเลย์ตอนที่นี่โอ้เฮ้ยตาบ้าเฮียนโอ้เอ้ยแกนี่ควายกี้ลันโอ้โลดันนี่โอ้ลันโลดันแล้วควายลันโลดันเอเล่ล่ะไอจีอะไรอย่างงี้อันเราละเลยโซนตานี่อันละเลย
ตัวนั่นเองแม่ครบไม่โอ้อลาลตาไอเซเว่นอะไรไม่ดลตาดิโอ้ลอร์ดค่ะเอ้ใครใครใครข้าข้าอันนี้โอ้เฮลามาเฮียนลอร์ดค่ะไอเจียนมันไปยันลากันติดต่อมาโอ้ยเต็ดที่อาดักตัวคนนี้ฮิตจงริงเราจงริงวิวอินกันสเปกให้มาให้กับจงริงเละลุกตุกมีโอ้ยังไงอมเสียโอ้ที่เฮียนี่น่ะเจียมใครก็ได้ยังโอ้ยดอกเม้งโอ้เกมาเกมาไมค์ที่อดีตตัวเอ๋ที่ขันเลยโอ้เลยตัวนี้เฮียนี่ไอเจียนลำพังอินโหลดอันล้านโหลดที่บทละมารอนคัลเรียวเรียวว่าจุดที่รัวลินเฮตละมาเฮียนี่อัลโลบีรัวอัลโลคอยโดนนี่ตัวนี้คอยไม่โดนมันจะเอสเกปันในชั่วเลต้าเองมวยอันมังเลต้าเองมวยบอกอินทุนอาหารนี่รอนใจเลยมันน่ะมาอ่ะที่เซ็นไก่ค่ะโอ้อารอนสุดไฟเลยเจ้าอันนี้ฮีเมคอัพคัมแฟชั่นอิสโอ้แฟชั่นอิสอันนี้เกย์นี่พอยเซนันมองไว้แต่กันคอมเมนต์เทชันฮีเอสเกย์เองมวยอันนี้กัดที่เราเจ้าโอ้ยต้องไปยันนี่ไอจีนเราไปยันรอนมองเลยนี่มาเราจูทีนะเราจูดับตัวรับจานแหลงอ่ะเอ๊ะเอาตัวรอนตักเอ๊ะตัวเลวไว้ในลำพีโลดอนคอลบ็อกซี่ดับเบิ้ลโอ้ยปังครับนี่เป็นใครโดนไอ้เซ็ตปังฮีโอ้เอ๊ปันดาเฟียร์รอดลุกเตะอ้าวโอ้เอ๊ปังเด็กคนนึงอันฮีริมจะโดนเนี่ยดับเบิ้ลโอ้เอ๊ปังเฮียนี่ตอกกระสุนสุดตอกไหมโอ้โหโอ้โหข้ามเลยต่อที่อาทิตย์เหนือเหตุการณ์โอ้ไอเอสเคเบลต้าโอ้จะบลีไอ้จะบลีโอ้ที่ตั้งเองฉันเจ้านั่นเองบุ้งอะไรรู้ไหมบุ้งทุกทีรวยเลยตายจูฟราลูเบลบายเฮลโลบายเราที่เวเลยนี่โอ้เอ๊มิดละมาโอ้อันเราไปแมนไม่ไหมจริงเหรอโดนมักไม่ละอ่ะปุ้ยเนี่ยโชว์โดนเลยโอ้ใครการรุนกับเละป๊อปป๊อปแม่มาเซ่อ่ะฮอลโลเร่เร่จีจีเดียร์เดียร์ฮอลโลเอ็งตานบางไงเหรอเอ๊ะจักตั้งไว้โดนมันเนี่ยเกมพวกนี้ไอเจนันไอโดนมีโอ้ไอเจนันไปยังต่อเร็ตัวลุจิป๊อปไม่อันฟิลด์โอ้อันลุจิอันฮอลโลเจนไอเจนันจักไม่โดนมันเนี่ยอันโดนขัดหน้าตัวนี้จิ้วตรงไหนไอเจนันไปจักนะเจียงตกตักไม่รอนตังตานี่อันประหันเอ้ไข่ไข่ไข่อบนอบนน้ำหูน้ำเกมาปุยเล่ไม่ทุติรัวรินมีเราเสียมเต้ากันอินเทอร์เน็ตปัญหาเต้เราอมเวลเซอร์ที่นาฟังยังอัชชาตัวมันรถเกียโอ้ตัวนั่งจวนอัชชาตัวตัวอัชชาตัวให้อินเทอร์เน็ตปอยคุ้มีพายลำปังตัวนี้มีรอนโฟนอันเฮาตุป้าอินโอ้ตัวจังคันบริบาราไฟมองขากระโดดที่นี่โอ้ชะตัวตัวร่างยังโอ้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 ติคานินfirst match สุดซาวา next comment ค่ะ next comment เดี๋ยวตัวเตะยัง introduction ตัวเตะตัวเตะ introduction หันไปเลยละชอบไหมโอ้ชุดที่ไม่กันสวยไม่เล่าที่เล่าไม่เล่าที่เล่าโอ้ Zoram Pub G Open Tournament กันบวดใส่เมกะตะเฮียนิงคงไอ้ตะกินรอนเตลซุปโปรอู้ registration นั่นแหละโอเป็นอันนี้ดูนะเฮียนอีสปอร์ตสตางค์รวมเตะมีเราปุยเละเตะอู้ขายรอนเตลเตะอู้รอนเตลเตะอู้มี Zoram อ่ะอมอินทิซีมี Zoram นี่สีขัดซูปับจิเคิลทรีนเทียมอินทิเวสีเฮาก็รอนเตลเตะอู้กินใส่ผู้ริวที่นี่เราโซเชียลมีเดียอินละเทียมสิเองไม่มีเราตัวเราไม่ไฟงั้มเราว่าให้วางฮีโร่แล้วก็เขาเซฟพี่ก็โอ้โหบอยไอ้ซูมชินเต้แมชวนเจ้าวันนี้แมชมาส่วนเราไม่เชื่ออีกเหรอพี่เรื่องว่าแต่อินเกอรี่กุยทักอ่ะโอ้จักรูพาก็จะตัวโอ้โอ้บอยอ่ะเฮ้ยโอ้ก็ดูเราเลยโอ้โหโอ้อินเกอรี่พอหุ่นเลยมุนออกมาซาปอน one thing a lifetime of theโอ้ job of feels like the medical ตัวนายเนี่ยเกมอ่ะ job of IGN 10 in an leader อันสุดตองอินเชอรี่ที่แมชชันนี่อ่ะ GP ไปเซนรอนเทลูจงค่ะกันดงเร่งเลวกันเลยโดนเลวโอ้มีกันพูดกันโดนเลวอันนี้ตัวนายเห็นจานี่นางเองไม่มีกันพูดนั่นจงกันหักกันทีเลวมีกันให้จกแต่ตอนชวนกันโอ้กันตักซัดเจ้าเล่มาเสวยกันในละวันนี้ทีนี้จอร์มีปุ๋ยเต็มที่ตู้ซ่งซ่งเต็มที่จะเข้าฉลาดหมดเลยมิ้นเต็มไปโน่บังมิ้นนิ้งสูโอ้โหที่ไหนไหมโอ้มิ้นเราหนึ่งเราชอบบุละโอ้อันนี้สมัครคอมเมนต์เตอร์เตะฮีเรฟส์กัปตันเล่กัปตันเรฟส์เล่จูเลต์เอสเอลอันนี้เอสเอลอันนี้อ่ะปุ๋ยเล่โดนนี่อันนี้คอมเมนต์หัวอยากขานินเกมหมูน้ำตักไหมหมูเลยเบสเลยพวกแม่โอ้เอ็มเอลเมซ่าเกมโอ้ยเซฟะโอ้จะรีดแมตช์นี้ตีขาอินเทอร์เน็ตของอู้ที่อันการจัดเล็กเทรปปัจจุบันชูชวนินโอ้เอ็ดเวอร์ติชเมนต์อมอังอังเต้
กันรอนติชวกโดนะคาคาเรลเตมีเราเอ็นสักเล็กอูละเราก็ส่งสูเราก็ส่งนะสูกันหันินขากเวอังเอโอกันเทียมเรานะเตจิตินแรงกันในเทขณะกันมีเราไงดำอูละมีไงดำนะไม่บ้ากันไงดำนะเราจะดูมาเองมาบัสอุติกาเองบุญเล่าเองไอ้เสียไปจู่ก็เช็ดจวงมีเราหน้าอินกันใส่เสื้อชิมันนี่โอ้มีเราละหักช้ามารันลุดเลยโดนเลยเอาเลยโอเล่แมทช์ทรูจันเลยโดนนะเฮ้ยใครทำมาสางเนี่ยไม่มาช่วยกันรักเราตัวละไงล่ะรอไทยท็อปกันนั่นช่วงอ่ะทำมาสายินที่ประคับกันสวยลูกของอ่ะไลฟ์คอมเมนต์ละมาข้านินยังไงโมนีอันนี้เราจ้องเดี๋ยวให้กับคอมเมนต์เด็กหางกันหันออกมาข้างคาติโตเราสามีล่ะกันหันยิงเงินดูอ่ะอะไรที่ยังเป็นกันกันตุ้มงะคอมเมนต์ลำโพสามโมสวยเราสามแต่งูติดตบแต่งหลังเดือนนี้สวยแต่งโอ้เลยเกมมาสลามะไอจีเอ็นลำปังอินเนี่ยนะนั่นนั่งจุดที่รัวส่วนนี้WOL ลำปังโพเน็บเราเสียกันหัวเกมหัวน้ำโซคบมาเชนะI would rather be true. Your team is banning. Your team is picking.
Your team is picking. โอเคเนี่ยหมดหวยนกอันหนีลูกก็สั่งกันโอ้สวยอ่ะคุณอยู่เชียร์เห็นตะกันเงียบตะเวกมือนี่เอ็งเห็นเราเห็นนู้นตัวไม่อ่ะนี่เราเห็นตัวไม่อ่ะโซรัมเทลคุยตัวสักไม่ให้มีโซรัมนัมเบอร์วันและอินเดียนัมเบอร์วันนี่เด็ดเด็ดโดนอะไรเขาสุดท้ายนายจีนนำเฮียนเนี่ยนะเราละListen to the sound. Your team is banning. Hello, bye. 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 สองน้ำตังฮีเฮ้ยมาฟังแต่ลูกเชิดก็สบายกันป่วยปุ้ยไหมก็ไหนเฮียนเชิดเทียนนานเลยปุ๊บไหมนี Your team is banning. Sound here. I'm boy. Your team is picking. I'm not sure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 . Grants you in your team is picking. I do what I want to do. Oh, WOL lam pang atrangin. Oh, Martis sami kiki. An bule buka. Nae kai game apa han bule nam chau do ne. Oh, preparation 20 seconds ni ya. Game bule nam do ni. Start doing. No, le. Eh, hi. WOL lampang su. Sini nang trap panon mang mai. Mabahan bon em. Mabahan moy em. An hi ro ron pick dan ki mabahan moy em. Eh, hi ka skin po kan nei moy eh, lo ma. Le. Game. Let's start doon. We can input again. Welcome to Mobile Legends. Leh, do not join game and jump to let up. I see an update. My name, I look on those. Smash them. WOL, love to hear him. Again, I'm coming to hear him. Don't know. I see a look. Do not hear him. No, WOL, come back. Base it down. เอ้ไข่มิดละมาเจ้ารุ่นเวทเดนเดนนะเอ้ไข่คลาสตัวเดนเตี้ยโอ้ไอ้นี่เบมัลมัลไหมโอ้ตบลำปังอ่ะเฮียนินโอ้ fear เลย respect อังกาล่าโอ้ Guinevere อมบุกเจ้ารุ่นกัลเวเล่บุกโอ้ Guinevere กี่วันโลเอ็มเวอตีระเฮียนอามารถซู escape เท respect เลย fear in เจ้าวินรุ่นสันเทียโอ้ทั้งทีนี้สเตสรุ่นโซ่เลดเล่งาลเอ๊ะใครอ่ะตอนนี้ให้กันเศร้านะเฮียนกันมิกเซอร์ที่การันเฮียนดูโตยินะโจลโตกเราเดาฟังยินฮาร์สันนักฮันเนียนี่อ่ะมีเสียเทียนนักฮันเงินข้าแล้วนี่โอ้เฮ้ยแต่เฮียนนี่
โอ้เอสเตสโอมาอโรราอโรราอมบุกะโอ้บุตละมาดิรุตอินเอลิสโอ้เอลิสคีอะฮิมเทยอะฮิมเทยโอ้เฮล่าเอเซลมุนซังไอ้ที่มาโดนเอ็มนี่เอเซลมุนซังฟอร์สบลัดตาBlue team hero has been slain. Oh, Kai, min lo shat hiem mon mo tu commentator lam pang te kan buai khop mai hei real fan ai hiอาคาเบรุอันนัตวาเงินตรงชะเลยไทยหรือวะนะปุ้ยขบไหมโอ้ respect ยูนกสติเวเลงฮัลโอ้ติรัวลินอาเจียนลำปะหินตาเตลเล่าละเวเลงฮัลละโอ้ตัวน่ะเฮียนินกับบุล่ะเฮียนินตูโจกเงยรอนชุดโดนกับเชลโลมินเหล่าหักล็อกเตอูโอ้รอนรักและชิมชิมมายังโอ้ละมาเฮียนินจ้ารอนสุขานอุ้มโชว์เลงฮัลโอ้escape the god lama girot athi donem ni ai kai elis aron o gushon ni aron target velengal elis ki timay gem elis ki timay gem elis ki timay donem ni alti mangle ha elis athi ta thau mai oh elis is dead organization oh kabula laro khol shing aron chule a ai kai khir tu lam li puilam pangtan po milau ni lo le sham pai kula tu rangai jok teang เอ้ไข่เรลฟ้านายตานคานินมินโลจงไตรสักเดียวกันที่ได้เสียงอันนี้ข้าใครอยากขับเบรูนาจงจะเลยไทยกลับเราไม่อะโอ้คุณนี่บารอนซ่วงลุดแรงฮะคุณนี่บาร์วานโลเอมาที่ไปโดนเอ็มนี่คุณนี่บาร์เอ้ที่ตาเสียงลุดตุกอโมงะอโมงะอโมงะนี่กาดิทุนะฮะเสียงลุดตุกอะไรโอ้เฮ้ยช็อกนี่โอ้ปัดละบะเฮียนี่โอ้เฮียนี่เสียเขาขบไม่อะคุณดีรู้ส่วนนี้ตบลำปังอะเฮียนี่โอ้อโรราเราออกกำไรขี้กันเสียมฉลกกันไงดีฮะเราตีเวลล็อกละโอ้บดลำปังเอลิสกี้โอ้กูชนินรอนดูพิภพเวลเองว่าเอลิสที่ไม่โดนเอ็มดีเอลิสที่โดนเอ็มดีเอลิสกี้โอ้อัลติมังมักไหมเอลิสหิมไทตาโอ้กูชนินครับสลูตาโอ้ดิรอดไอ้นะโอ้ไม่กดโดนดิรอดคิดที่โดนเอ็มดีเอ้ขันกูฟรายน์แต่ตาฮันดูสิละตุมามารอดซูโอ้อะฮิมไทชามะเตียนันดอนดอเมงโอ้ชีเงติคันมันชะเทยังซุโมโอ้เอ๊ะไทพี่คือมาเทียนินดูซิเอ๊ะเซฟซักซักมาคันเนมาร์นี่เนมาร์ยูโรไลชีนี่ตาซยูโรไลยูโรไลเงไม่รอเซฟซักซักมาเอ๊ะไข่งรออินเกมละมาเรสเปคอินแฮกไนซ์อะรอนเตียนี่เยียเยียอะเตนตีนี่โอ้ซับจงอินโอ้เฮ้ยตอนนี้ลุนนกอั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 นนี
GG fear anin zalo le bot lam khian le lok lam ang bot lam chi ve le mai do ren chi don chiam lu tu a chi ve le ta oh lal muan sa a bok ina tha da ni a lu la ni tu na hanin WOM oh e an ba hanin ne tok em ang gold point khaw lo oh kills point khaw lo 77 ya le mi mi do ren ni tu na hianin oh oh lal muan sa khin bual pe ta lal muan sa a escape the ya oh escape muan sa a hi a escape ta ni oh chaw in free lane ane ya oh bot taret alola taret alola a oh ti chuan in rq nimbu hi oh mission veng khang chana ka thian pa na wa lo ni reng mai a nimbu hi oh bon kan ti ni oh ye kai gwin ever ron zuang kha zuang le lenga la ma ro chu non chin le nga อันทัดเทยดอเรมกูเนี่ยแบบที่ไหนเลยฮะลุนนกสบ้าครับที่เจียงเอ็มที่เจียงตกโอ้ทัดที่นุ่มมากไม่นี่โอ้เอ้ใครไอจีเอ็นลำปังเฮียนจักว่าลันตุ้มขบไม่อะยามารถซูอันละเลไม่เทียดีอันละเลไม่เทยเอ้ใครโอ้โอ้เอลิสลุจินโชเล่ปุ๊บตัวไม่เอลิสกี้มิดละบะตัวเฮียนตั้งโดนเนี่ยโอ้ฮัลโหลไปเตอนิมบูเตอันนั้นไปกวนเลยอ่ะชักชักไม่อ่ะเอ็นทิ้งเงี้ยดิเซลโดนดิเราเอ็นเตอเอ๊ะใครใครอ่ะอันที่โดนเสียเอ็มขาดเอลิสเสียไหมเอลิสข้างอันทิ้งเงี้ยนี่กิเลียค่ะโอ้เอ๊ะแต่simple เฮียนะใช้เวลนี่โอ้มาดิโอ้แต่เฮียนะโอ้มาเอ๊ะใครอีโมจิเนี่ยอันนี้เล่าลงเว่เว่อันนี้ต้นสูงลงวันที่อ่ะเช่นนี้เองไงเอ็นติ้งไงโอ้โอ้อันเลสเซนเลเรียโอ้บทตาเฮียนินโอ้ดีรถที่รมให้เวเลียเฮ้ยเฮเลจักจักตัวไม้โอ้เอลิสรมกัลลาอินริโกลโดเรมนี่โอ้อินริโกละโอ้เฮตาเฮียนินฟีร์บกไม่ฮีกูฟราโอ้รอนสวงแค่แต่เนสเนไม่อาอามารอดซูโอ้เบ็กกับตัวเนี่ยเชียโอ้เฮตาเฮียนินโอ้อารอนเฮตาเฮียนินฮันโอ้เนมาระนาเป้ตานี่ respect จักไม่โอ้ที่ชวนอิน99 more oh 99 นี่ 99 นี่อ่ะ9 low พบไหม9 low อันนี้9 low โอ้เอ๊ะใครเซฟกันเลยไปพี่หมวดเดี๋ยวไม่เราไปเราปังเลยสุดสุดต่อไหมเอ๊ะโอ้โหโดนเตะโดนลูกโชว์เอ๊ะใคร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 โอ้เอ๊ะใครเอ๊ะ W O L ตัดปั่นนี่เจ้าหนุ่มได้ยกกระที่เลย W O L ตัดปั่นโอ้นิ่มบุยอะไรยูนิ่มบุยที่เบ็ดโดนเนี่ยเอ๊ะใครใครใครอ่ะปุ้ยเล่ไม่ไอเจียนใครไอเจียนเหี้ยzo man ba tum ve in ti teang an zo hal mei do nam ni o ign lam ign lam pang hian sak tang an tum khop mai a e an ron dim lo khop mai tun trum chu o e avan lut moi ta estes ron hi san da lut tu e zep timing what the timing bu ro zu ze le ta tu le ha o a chuak lut ta chuak lut ani a ma ro chu gwe ne bar ka thi ta thau aniโอ้เชียร์ทีมแมตช์กันตีค่ะนี่สกรีนนะนัมเบอร์กันดาเคียนินมีฮาร์ซาที่ทันปุยนันทีมกันพลังโต๊ะเจมลัวอมโลตัมลัวอมโลค่ะเย่คงไอ้ตะกินคงไอ้ตะกินนะอินรอมเป็กไทชวนกันลมเลอังกันวันในเสียเต็นเชียร์อีละโอ้เอ๊ะจุนาเฮนันลูซีลาเอ๊ะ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 ได้รอดทีอ่ะโอ้เอ็กโอ้โอ้เอ็กโอ้เอ็กเอ็กจะได้ฮิลล์ตกที่เวฮิลล์ตีแต่ว่านี่ยามารถซุโอ้โอ้ร้องกังเลยนะแต่ไม่ตูน่าขันไอ้สัลมวนสร้างเฮียนะว่าที่เวลามารถจะลบเปเซกไหมฟีอารีที่ไม่โดนเอ็มดีเอ็กใครอัชเชนีนั้นผักกระเร่ตีเดียงเงี้ยเงี้ยบอกว่าเสียพวกอัชเชตโตลูโอ้กันคอมเมนต์ตบๆโอ้เอ๊ะตั้งโดนนะบ้านี่เบลโอ้เก่งอ่ะนะกูฟ้าร้อนซ้วงโชว์เวเลยอ่ะซ้วงเลยเอ๊ะแกๆๆมันโดนที่เลยแล้วหมดซ้ำอ่ะโปตุงอ่ะแล้วซิมเปิ้ลเฮียไอ้7นี่ทักเซโดนไอ้7อ่ะ7อ่ะที่เลยไอ้7อ่ะที่เลยโอ้เซปลิงอ่ะเซโปทีเรสเปคเอ๊ะแกๆๆปะคุมมันทีนี่ตัวไหนโอ้ลูนอกโอ้เอ๊ะแต่ทางเทรนเอลิสร้อนโชว์เวเลยปกะIGN lampang saklang antum view na chu oh an saklang lok thai bik la bani he ta hianin a respect respect hello bye lo thak le mak
ตไหมโอ้ซิมเปิลินลูซิลเพย์เวเล่ respect พี่อันนี้นะเราเลวันนี้มาหรอจู่เราเมียเราจู่นะฮาร์เรนไม่เออโอ้เฮ้แต่ยังกูเนี่ยฟาร์โอ้กิเลียอินลูสังเบต้าจระที่มานี่เสจักตุ่มเวตูเอเนี่ยเฮ้ก็แค่เทียมเจี๋ยแล้ววะเขียวชาดูเราเต้นน้องมีเฮ้ยฮิก็แค่เทียมเจี๋ยแล้ววะนี่เอ๊ะเขยละหมดสร้างลูกเด้อแอ๊ะละหมดสร้างถัดเจียงตกหมดสร้างเนี่ยเอ็มโอ้เอ๊ะกิเลียรูมาเพียร์โอ้สร้างมาโอ้เอ๊ะเขยอาบานเอสเคปถัดตักเอ็มเอสเคปเอ็มโอ้ยสเตจ2วะนี่เลเวล2อินติเตียงเอสเคปเอ็กโมยน์รอนเซลเลมันซอกมาอามารอซูเอ๊ะเขยเขยโดนเจียงเอ็มคิดเนี่ยละหมดสร้างเนี่ยนะว่าเฉยไม่ไม่โซ่เอ๊ะเฮ้ยเอ๊ะอันที่เลยเฉยละวะไอ้ละวะลูดเวลเลยซิมเปิลละลูดเวลเลยเอ๊ะละหมดสร้างทิตตาเงี้ยถัดตาเนี่ยอามารอซูเฮ้ยเฮ้ยซิมเปิลฮิซิมเปิลฮิว่าฮันโลเอ๊ะซิมเปิลโคตรเลยว่าเอ๊ะเขยรัวก็ชวกเน่มเตะโอ้เฮ้ตาบดละมาอันนอร์สโฮเวลีอาเอ๊ะข่ายโอ้โอ้โอ้ WOL ลำปังอันดิฟเฟนส์ไทยด้วย WOL ดิฟเฟนส์ไทยด้วยเราเอ็นเตียงโอ้คริปสันลูตาเอ๊ะข่ายอ่ะ IGN ลำปังฮิอันฟังมันโบโลเวนักสักจังไม่ยันตุ้มแล้ววะนี่อันใช้กวนเวลีนั่นแหละไม่ไม่เรียกไม่คุณแม่นโปอาจังอาจังไทยเราอีใช้ไม่ไม่เรารู้ละโอ้พี่เต้าป๊อปป๊อปเต้าโอ้โอ้เล่เอ๊ลูดเลตตาลูดเลตตาสกายวอล์กการ์ดต้นโลว์ที่เราไอจีเอ็นแล้วโอ้เอ๊เอ๊โอ้ดันบัวซาลาทิเบียว่าโอ้กูเนี่ยฟารอนซวงลูดซวงเลตเลยไงโดนเล่แล้วซวงเลตเต้า W O N แล้วป้าฉันฟารอนชายเอ็มเอสเอสอินกีเดอร์นี่ G G P เซน่าเอ็มWOL ลับปากปากนี่เล่าป้ายฮีไอเจียนลับปากนี่เล่าป้ายอะเอทิตเตอร์แล้วไม่ไอเซเว่นรอนก้าปนิทุระหายมุสเซฟน่ารอนผู้นี่โอ้เอรอนเซฟกลางเลต้าเอสเตสินะฮิลไอเจียนลับปากโอ้ไอเซเว่นที่เวลามารอชวนตั้งไม่โดนมันนี่โอ้ไอเจียนลับปากที่เอ็นตระกูลไอชวนกิลสนุนไงป่วยโมนี่เฮ้ยเอ๊ะที่อัศว์เซฟเซฟไหมโอ้ซิมเปิลซิปลิงเฮียร์ฮิลโดนเลยโดนเลยโดนเลยมาเซฟบ้านฮิลเทย์ตักเอ็มเทย์อ่ะฮิลโอ้ซิปลิงเฮียร์บนแหลไหมซิปลิงคีเอสเคปเทย์โดนเลยอธิเวลต์อธิเวลต์ตาดูนะฮันปัดทุ่มมันซาแล้วนี่โอ้ไอจีเอ็นน้ำปังตันเฮียนินโอ้ก็สวยสวย W O L น้ำปังตันเฮียนดิฟเฟนซ์เริงว่าฮาร์ดโดนเอ็มเราอ่ะนอร์ทคาเฟ่เลยอ่ะไอ้เซลโมซังเซลโมซังอ่ะลูกเฟ่เลยอามาโรเซลโมซังเอ้งโอร่งโอร่ดูนักสินอัลติมบังเจ้าไม่อ่ะกิเลียฮีโอ้เซลโมซังอ่ะบ้านเซลโมซังฮีอัลโมลุตุไอ้อัดจวนสัวป้านักสินอ่างมันจวนสัวละมันจวนสัวละข้าจู้อัดจวนสัวเชียงลุตุไอ้เซเว่นเต้โอ้โหลดลากันตุ้มเอ็มนี่โหลดลากันตุ้มเอ็มลอร์ดที่อันตุ้มลอร์ดอันตุ้มนี่ไอเจนลับปังลอร์ดอันละดิรอดเคียนหมุงไงตัวร่างไงละมารถซูลอร์ดคอนเทสงำโลลอร์ดอันลูดเวงำโลฟันจูพุยงำโลโอ้อันงำโลอันลักพิโดนะบังเวเนี่ยเกมที่อ่ะโอ้ซิมเปิลและสุดๆเลยอ่ะเกมที่อ่ะจังวักโลฟันอีกไอเจนลับปังเฮียนินโอ้ลอร์ดอันลักตัวอ่ะอารอนลูดโชว์เล่กูฟราอารอนจ้วงโชว์เล่ตั้งเงาเงาไหมกูฟราอารอนจ้วงเล่อะอันนี้ฮิโอ้คลาสหลากหลายปัวสุดที่ตู้นั้นจวนชันคาเนียจ้วงเร่งไม่นี่นะปัวใจหลายปัวจะจ้วงชื่อแล้วนี่จวนนี่เกมละมากันเราลูดเล่งะโอ้บวนสร้างอันอารอนเทชัวร์ไอจีเอ็นลำปองไม่อะอันจวนสักครั้งเทยังไงอาเจนนี่โลดเลยนะน้องกัลโตโดนะโอ้โลดนะน้องชัวกาอันจักดูเมลก็ที่อาฉันจูเล่นตินไม่ที่อันโอนขบไม่เอาหมดอันพูดไม่กล้าตัวอันใส่เวลไม่ไม่นี่โอ้เอ๊ะเข่งเข่งอันที่เล่นแต่ใส่ใส่ไหมอาเจนลำปังเงี้ยแต่เร็วโอ้จับดูเอลันจันทร์ฟังไอเอ็มสิอันเอ็มนี่อันละไม่โดนเอ็มนี่โอ้อันจักกลางโดนอันนี่กลางตาจักกลางตาเข่งอาข้านี่อาเจนลำปังไว้นี่อันจักตาเอ๊ะใครอ่ะ IGN 20 โอ้โหเกมเล่นลากชวนอัน
อันจักแมนจักทั้งในโดเบสออฟไฟอันเนี้ยเบสออฟไฟอันเนี้ยเอ้ใครเพลย์สเตปโออินเรมนะคะข้ากันทุ่งทุ่งไซน์ซ่าอันเนี้ยโอ้ข้าคอมเมนต์ละมาพบบอชเชลวิล่ะโอ้อินเรมเซลเต็มส่วนนี้แมตช์ทรีกันจันเละเจ็บประกาศชุดที่รัวชัวนี่เมซาลัมโอ้เมซาลัมเตะโอ้เมซาลัมเตะทัวร์นาเมนต์บวชใส่วางาเฮเชอร์ที่แมตช์ชิอมเทย์อันนี้อ่ะโอ้เมซาเตะกันรอนชูดเอาเละอ่ะชุดที่รัวชัวนี่จีเปียฮิอันเจ็งสังอาสังอาสมทุ่มปันหิกันดงโตอ่ะอารมณ์มั่นแหละไหมโอเคนี่ไอ้ฮาร์เซจอกเตะอีจันพุยเซ่หลังกูไข่โอ้กันเกนี่จุกันละวันไหนค่ะโอ้จันพุยต้นเซ่หลังกูส่วนนี้สปอนเซอร์ค่ะอีงอเองงอรอสปอนเซอร์ดิลวินเบดี้พาร์ทเนอร์อินเคนให้จุกันตาหลังก็สวยวักเหลาไตละโอ้โอ้จุมีเปียละมาส่วนนี้โอ้เมษาเตะกันติดเตียงเดินดินหุ่นกันเฉินเทยนะฉันฮีnext กลมอินเทอร์เน็ตนี่นั่งเน็ตเซิร์ฟเน็ตเซิร์ฟโอ้ไม่ต้องไอ้ดำเน็ตเซิร์ฟเมนสปอนเซอร์บนลูกตุกไหมอันนี้อันนี้ซาร่าคานินโอ้แห่งคุณตีแข่งไทยกันเนี่ยโอ้ทั้งสวยเลยทีนังเมซ่าเฮียนินเอมีซีซันทรูทั้งตีโดนเฮียนินทีมสมลีอินเบสเซย์คานเนี่ยมาเราซึ่งเงินน่าตำลูกตุกฟังอินเล่สปอนเซอร์ชิพเต็มที่งะเงี้ยนี่นั่นหันปุ่มตากับฟังข้านี่ทีมจากโซมปารีสล้านไหมนั่นหันเตลเทียสตีรัวส่วนนี่วอร์เรอร์ฟลุสไซประคัตนะแชมเปี้ยนนั่นลุนเนียอันนี้ยังเจ๊งสิงนี่ล้านไหมยันดงอ่ะโอ้ปักกิ่งนะปักกิ่งเอฟเอ็มโอ้ price pool 1,000 lakhs and all price pool ขาดเจ๊งสิงทุ่มและสังนี่อันนี้ฮะเชียร์ตั้งเงี้ยโอ้โอ้ดูน่าเฮียนี่ดิชโอ้เม็ดนักจัดเล่เทรฟอันลุดคบเล่งอ่ะนักจัดเล่ไทยจูอันนี้เด็กไม่อ่ะLG hi India rama le Mizoram apo LED TV a customer tering Kyber brand ani LG TV te hi built-in Google Assistant, built-in Alexa, Apple AirPlay, A1 Picture, A1 Sound, A1 Brightness, A1 Acoustic Tuning, 4K Cinema HDR Dolby Vision le Dolby Atmos ani ithatin budget ti boy law turin easy monthly installment in LG bungwa te hi anlang phe ring ani LG Best Shop, LG Exclusive Showroom, D3 Business Enterprise, Sole Distributor for LG, Rumpel North. Phone number 0389-234-0590, 9089-609-038. โอ้เล่กันเราเล็ดเล็ดตายปานรวมเล็ดซาซาดอมเป้เล็ดเล็ดโตเล็ดเล็ดโต
โอ้ยตัวละครแมทมัสซาแมทมัสซาละมาฮันไว้นี่ฮันโตไว้นี่จัดตัวรออาเจียนลำปางอาเจียนลำปางฮีไว้นี่ตัวละครนี่ Your team is banning ตัวละครเจียนนี่ WO ลำปางฮีรอนจัดอารมณ์จัดเฟลเอาจวนนี่ผมมันนี่โดนแล้วนี่สุดสุดตั้งเชื่อตั้งไอ้ผมไม่คิดว่าเดี๋ยวฟุตสกรีนบัตรเราฟุตสกรีนYour team is banning. Ole. Jin Khan Soyang Khanin. Zainah Hianin. Charity match ani ganti to kha. A game hi amu nom lo ani lo ania an mani hi an an trang mm ve ve ni. In ne tumin an trang ani achan chu. Hi tournament ni lo ma se thiam ber ni kha tu pon kan du ve ka chu wang chuan in zai in tang tak in ron khel ve ve ni dia karon so ye ni a then kha comment lama le win nial vak vak me in na e ka ti ge chu tak tak oh a kha chu a in ya se ni you know the kan ni hi ya in ko bang ti zo kon ve ka ngu mi shing hi ha in sia chia na ha in mu mel in mu ru ga in ho du ga tu ni lo hay in pel chen chu nin tu mai mi shu la ngam le ne chu chu ni ya nei su apo arong kal khan su apo khan chu chu na ne di o tam a pu ya o hay kan tlang zar pu ngai ni chu chu tlang zar pu te kan ti ami lo ngai dam te u kan trong swal nok nok chuk cho moro donation kha mi har sang e he mi te par ten ron ti a ai ni la ve kha kha ngor kan soi fiang e ni har sa de ta ni sa de lo se ka pai te lo ko po zaina yan in e-sport tlang lo mau hian in mesa tournament an ya is a in mesa huai heta huai hotan ya ke ni hi e-sport tlang nom kan ni kan sang de ni ke ni hian kan host sak ani achan chu charity an ye wangin ni mi zo ko ngai na dik tak chom nung zelin ni charity ani chuan e ti sakang u ti in committee e-sport tlang nom kan pass ani ti khamelo shwet pui te u eron donate chu te dia donate ro u donate ro u kai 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 kan van ne zia shin ya bi dang te pelet ve ze la ko khai a thalo ve he tiang in ti zo ni ai har sa tam ta ka no ma chu wang chuan in i kan tran pui thei lo ni chu in ngoi mai la ai chu i kan tran pui thei ni ro chuan in a ti mo zok zok o nge min bia ka puai sak mai mi lo thiam te hu hello bye ya hello bye ya to este so ดีเด้แหมใครจะเป็นอ่ะคุยละคุยเลยอ่ะเกมหนูน้องตะกันนี่แหละคุยไม่เคยอ่ะวิวเอาสปอร์ตกันตะดกไปงัดดิเงี้ยนี่ให้เกมมานี่ฝากนี่อ๋อกัดคอมเมนต์ฝากนี่อ๋อเสียโลกัดแหมไม่ไม่ละไงดําติอูมันคอมเมนต์ฝากอ่ะเราชั่วกันนี่ชวนอ่ะเกมฝากเด้เราชั่วกันนี่ชวนเข้าทุกๆสถานะนี่อ่ะอ๋อกัดคอมเมนต์ให้ช่วยกันเล่าซอยนี่จนมึงไงดําหมดมึงไงดําหรอมึงไงดําหรออู ไงดําต้นนี่ทิลลูอันนี้กันติโตคะมีไงดําบัสสุอ่าโอ้ยอมหลอกเอ้ไม่อ่ะมีไงดําบัสสุอันนี้โอ้ยทีมอิสแบนนิ่งโอเลปอนิเซกันติลัวมาไอตุนกันสวยตากันสวยฟูวังกันสวยเลทรีนังกันสวยทรีเอเซรีดิเมทอันนี้กันติโตคะเอเซรีดิเมทอันนี้ฟังคานินเฮมิเตทีมปันนี่ฮีอะไงอันนี้ลาเทมโลติเตียง anin tum main pei tak takani ti hi melo shet sakra u ni na chin lok bo kha ai i7 in meron texa ni kanet kanet lampa signal chele fan bi ga mi ai i7 de yo ti ko da euro a kan ti me ho shep to lo o your team is le o le tu tu ni a lo ngai serious ro an tang tak tak ani i7 na chiram meron tex na kan soile lo kang ka soichun zom man lawan si kan miron texa net lama tle min game ma problem ma ro chu kha chu i chuan lama ni lo waron ti ma ro chu kha kha ani chuan aron chuan number lawani ka kha chu net kha chu engma aron sei sel lo ma ro chu ke ma chien tha tak kan ni vain chu euro venga euro lo khel to chin kan ni vai miron ngam tla ka jon thri lani ni kha tu nen kan tang lu tu karon ti tun ge ma he an ni hen chak chuan an chak to ti na ni kha Franco chuak tlat mai a Franco kan mu ve tlat mai tun chu tlat mai na jo he dan pen tang nge nge mai ki jo he thana ching khani mang chi be mai no ma a nok a ma nei hi mi an pir len chau phai hi chu a pir kan ti dor me ting a sep len
อันรอคงไอ้ตะกินโอ้เจรตีปอนี่เซตซะเวตุมตูเตปอเตียโออ่าฮาตุอะติกันซอยโตคะกันซอยโตคะอืมอะติโลนะจินเตปอมังอืมพากะจุอ่ากันเป็นค่ะที่ลงไหลทะตุเมเตอเนี่ยยูอาร์ทูวีลูกะตะกะจุกันรอลโตอืมอะมิชิง Hati zauzai zinga kai lung rual thei le nem tu ma Euro ken me kan euro apoi ni lung rual lo ni Hey back time Euro tu na kan khel ai khel me ka Euro apo yenin i thil ro puilu to ka chuak big chuang lo di ka Asia jim simani mana euro ka nom lai pon ka ka chu ani sim sima Eurovenga amo Euro hi tuna ngat pe chuanin a hei likania inkhel kual turan nia football angin ka comment to me do mon le o tu wang chuanin adik thela walom a ngoro a chung lam hi aldo sa wol lam hi e allo in ti tang e euro zong in in kai lu taila o o ani ki nge kan tinga nge kan tiang portugal ani se ani ki beka omro se beka o beka kan tiang beka claro o chorin estes hi ani hi chuki par anga kan ngai anga mo ani hi o amaro jun tu khani tat mai ni ani ki estes ki dai mai na mo are ki refri ka du tat o o er a tha heri ti anga tu tha tha an ron ti qual fail je je hi chu ar si ani o tu na here in football a oi ro em me bun lo hai bro him ml game 3 charity match game 3 an chakani mai chu an chakani mai sakle shram shram ro ni lo thil long e bong ai nam to lo eh ke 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 lo thil thil charity match kan ti to kha na ping e to nei sel to o ta ma hian in mit la ma hian in ai khon chan don e mo tu la hian i7 la pang i7 na ball te me ang i gen la pang hin chak chuan chak to ne an chak rang don charity bets no more team will dai la charity bets no more le chol e e khoi khoi tu to hi he to mai ai jin ai seven ai sanga bok ani sanga bok sanga khoi nge me a sanga tum chiao to a van moi ta em ai seven ai seven in mot sanga thata ni o bot lam e khai khai o ai seven gyusen hi azam lo re amaro chumua sanga hianin an buffluck kia ti boi char char a tha phian mai a hi a tha phian mai pakui to pon nek le zie zie to mai he pa hi boxing thiam lu tuk mai ne ni e philippine pa kha ni oh philippine pa kha ni e bot lama o simple la ti ve do nem ni o a kai de bling fan ti ka web du la khanin zie ni o ti ti roin comment lama gr gaming lampang ron ti kan chiar lok nge e o me sa lampang atanga thu chu kan ya ikan chiar lok ang invite po kalom ro se hei du comment poi mo tlat mai viewer san donation hi kan ngai poi mo sam sam ngai ni achan chu charity match ni na kan chet kan chet thiam tlang tura ngai la e chuam pu lei min chuam pu mani ro ka lei min a nga chung kwa mi pali lai mai na chan ta te chang pui na na ti kha ni hei ni lo shiat chak ro u ni tu ma in na tinge ओ तुना आई फाइट ले चन दोना ए गन स्मॉल मन ट्रैप आ मारो तो गेमर ऑन मुन तो चन दो स्मॉल लो ले दोना नी ओ तुना हियर इन ए हेतलामा बोतलामा हियर इन फ्रेन कॉल हेरिट अलाइन छया ई हेरिट ही रेफरी कंती तो खा अनि हियर इन आ मारो तो एस्केप चना ओ हेतला इन पता हियर इन ओ तो पता स्काईवॉकर स्काईवॉकर डब्ल्यू एल स्काईवॉकर ए खै लबो चला रे संगा छि हियर इन रिकॉर्ड तो ने तुम ने नि अछि रे भाई तुम गेम चुबो muan sa ai chi reng mai amaro chu ka thil poi mo deuh te polo ti dei thaya o o o dei thai kan mu da na chu ra chi reng ani o he ta ma hian o simple la zabling ai zabling yari a fan bir amaro chu a tlan che vel ya tlan che ti ruwa le ta ma hian top la ma hian sal sal le pui to hi ai chai ve ani a fan no ve respect
จุดที่แฟนเพลงนะครับแฟนทุกไหมแฟนทันชูงานนี่ครับผู้ฟ้านะแฟนทันชูอ่ะวัยคุ้มเจ๊กไงโอ้พุทธละบาทพุทธละบาทกำปั้นที่เป็นเรื่องฟรีน่ารู้ช่วงเลต้านิมบุญอารมณ์ชนะตัวนักการทีเอ๊ข้าเลือดมัวซ่าที่เลตโตที่เลตโตทิ้งอะไรมัวซ่าที่เลตัดไม้โอ้ไอ้ตัวมาเฮียนี่ตบลำหัวตีแกเอลเซ่เอาลูกที่ลำโป่งโอ้ก็รอให้มิดลำโป่งให้มัวซ่ากับพวกที่นัดทิ้งไอ้ปทุมซีไอ้อมซีนี่การชี้นักจังอาเสียอาตุ่ยรัวนี่ซีเรียฟันที่ฟันหาข้างเบบี้ฮีก็เตี้ยตัวอันเนตลำปังนี่ก็ริงคลับข้าจูเอ้ข่ายอันฟันกับตะเกียบไอ้จีนลำมีทุนอันเตะชัวอารมณ์ทับบุกมาทิ้งไอ้เตะชัวไอ้กูก็เขลเวจินไล่ปันกัดตู้มากับเบงกับเราอาวบวยทักเวไอเจนลำปังฮีอารอนจังอารอนจังวิวไงตัวนี้อันจักจวนจักโอ้ลำบุษราบุกอีอาฟันที่อามาเราจะพุ่งจักไม่เลยโอ้สักสิบร้อนฮีจักจักไม่โอ้ชุดนี้ชุดตบลำโอ้กิเลียเลสกายวอล์กเกอร์โอ้อาบุญที่ชุดนี้วอลินเอ้ฮุกเข้ามาเฮียนี่มีลำปังเข้าเองนะเต้ไอเซเว่นนี่พี่ที่อาชุดนี้วอลินเซฟิงันเซฟิงันอารอนทัดเซฟิงันปัดอารอนอันนี้เลยดีรอนทัดมาละไอ้เซเว่นนี่ตั้งแต่เฮียนี่ที่พลันอารอนทัดเตวิโตนั่นเอ็มเอ็กซ์เกมเองมวยพัดทรีกันบุเลนี่ตัวนั้นเฮียต้าชูฟังกันเราบอกงูพัดเอ็มเอ็กซ์เกมเองมวยโอ้พัดโอ้ยชุดนี้ตั้งแต่เข้ามาเฮียนี่ฮาริดเลยตัวเองเซฟิงันพวกนี้อับฟันอับฟันมวยเซฟิงันเฮียนี่ไม่อุ้มชาร์ไม่มาตุลูจิลโอ้ตุลูตัววารฮิกโยแล้วเองโอรเฮ่ตัวเฮียอัลูจิลเลต้าโอ้มาตุกินเจ็บพิงกันข้อนี้ถัดเลโตโอ้อันนี้จุดจุดนี่โอ้ไมค์ลัมโอ้ขนาดไมค์สายโอ้ไอ้ตัวเฮียโอ้ตัวนี้ตัวนี้หมดซ้ำตัวนี้โอ้ฮะเอต้าโอ้มาเราจุดไฟตะมุตุก็ข้างติงเอเอ้ใครเรสเพคินันเด้งเวล่าโอ้เด้งทันชุ่งอ่ะก่อนจังก็ต้องไม่กันหูมันเสร็จได้เพราะเราดูดังกันไม่รู้เสียเทียบเราโอ้เล่ทุนไอ้ทีมการันตีรัวโอ้ไอเจนลำปังอินสัตย์หลังคอยอ่ะเอ๊ะพี่กันโดนตัวสนับโอ้จ้าอันเน็ตอัลตันทัดจีบเจียวก็เนี่ยดูนะฮะนี่นะใครกันจังเลยตอนนี้อาชาเราดกจกนะเน็ตกันดูนะฮะดกขี้ตาโอ้ตัวรันเราละเวเลยอ่ะไอเจนไอเซเว่นเต้นอันเราละเวเลยเนี่ยดูนะฮะอ่ะตัวอัดเต็มเตี้ยโอ้ยอัลลูจิเลต้ากิเลียมาตัวการช่วงเวลาโอ้อะดิเฟนเทเบล่ะRed team turret has been destroyed อาฟันหมูน้ำทีเนี่ยหมูน้ำเราอินทีนเทียอินเราพุ่นทีนะคอมเมนต์ลำปังอ่ะสักไอ้ไม่เราเอ็นแต่ไอ้หมูน้ำมันเยาว์อีกันคอมเมนต์หมูน้ำอันนี้เราหมูน้ำมาอาทีเวลาตัวนี้ปะปุตานี่ทีนะดูอาไอเซเว่นจีเอาตัวไปอ่ะท่านนี่อาวันถัดม้อยตะแกรงไอเซเว่นตุลาคันลามเทียมตะเตนี่ไซเดนสารนี่มูทังเวลค่ะมังโตนี่โอ้ยตุนัยอัลดอสวิร์เลลาวอัลดอสนี่โอ้ยทำไมเฮนินบดลำปังเฮนติเตเลจ้าวันนี้โมกีจ้าวีกุ้งฟุตเทียมนี่กุ้งฟุตเทียมนี่ตุนัยนิมการะบีรัวมาโรจูตูมาการันเปย์แล้ววันนี้ฮิงก์ติงเอก็ชอบอีกลงก็รอชิลดานอเมมสิลังไงนี่เอ็งก็รออารมณ์กัลโดนักที่ฮาริตมีกี่refree โอ้เลยตาเฮียนไอ้ตรงตัวเอ๋ว่าฟันหุบเทลเวว่าจุมารู้จักฟันชุนซงอาชุนซงอาทหารที่เจียงตักเอ็มจันรัวจุดจักนะอันนี้ตบลำโอ้ตบลำมากิเลียเราเอาทิศอันนี้พอเราถัดตัวอาฟันถัดเวตัวเอ็มมารู้จุเอาดอสค่ะอาจุมันตัวเอ็มที่รัวตาตบลำมาเราถัดเวเลยตัวแต่เราต้องเราคอยบอกหุยโอ้เราคอยเลยตาฐานะหนีอันจะมวยถ่ายครบไปเอาหุ่นอันจะถ่ายครบหมายว่าซากันเต้ WOL ลำปังอันจังวิวเดี๋ยวจุดนี้ไงหน้าอมเราวันนี้ไอเจียนลำปังพี่อันงำเราเดียวแอมนี่โอ้กระเทียมมาเราจุอันจังเอพิกเกมอันนี้อาเซียนเราเนี่ยทีนี้เอ๊ะใครอัฟันงำวิไอเซียนตัวละจัวไซเดนสไลเซอร์นะฮิตอนแรกชูงาโดนถัดปั๊บลำเย่เย่แมนทีเลเซลวิร์ดวอลเวอร์อินเททิลHead, shoulder, knees, and toes. Oh, the oh, guy, what's up? What is that? A heel, toilet, talk, hello, bye. I'm out of the tip of the toe. I said, man, who the one said to the right? I said, man, I'm out of the pie. Look, fight the honey, fight the gold. Oh, to the right, I'll kill it. The bee, look at it. Hey, look at it. Limbu, a pole.
นิ่มบัวโปอันเถออันคอยร้อนนะจ๊ะอินสัวร้อนนี่ก็จะดูเราอินสัวมีปากอินจอยจีไม่เจ้าตัวเนี่ยอินเบอร์นี่ที่เราเฮ้ยตามีที่ก็ติ๊กเอ็งจะติ๊กี้ก็ติ๊กเอ็งโอ้ปอดสกุลีอาเราที่เลยตาจ้าวันทุลักไงนะเบกะเบกทรัสรู้ปะนี่โอ้จุดเดียวจุดโอ้ทุนักการินไอเจนลำปังฮีอันเดินเมื่อชาวเรือไม่ทรีดทรีไปอันนี้นี่ฮีจุดที่รวยอิน WOL ลำปังฮีไปลีเล็กอันโมนี่มาเราจะรอนคัมแบ็กเทนดีคัมแบ็กเทนดีเอ็งไม่สวยโลกที่ยอมลงคนตีตัวข้าสวยทะเลโควิดโควิดเขาไปนี่สุขันติดรัลโดนไงมาเราเอ็งเราคีคีเจ้าวะคีเจ้าเมื่อกี้เจ้าเมื่อกี้ตัวล้มให้จู่นี่เราให้ตาบดลำปังกี้บดลำปังกี้อัลโดเซนอัลโดเซนอาชูบัวนี่ให้ตาอันไปร่อนมาเราจู่เอสเคปันในช่างงังไหมกลางเสือจักรนักการิตูนะฮะนี่โอ้อาฟันกลางเสือทีมเอ็มข้าวเจ้าข้าจะบลิงอ่ะตัวจะบลิงอ่ะอันนี้เอาอันนี้ฉันน้ำปุยนี่เราเจ้าหนี่เราอันนี้อันนี้จะบลิงจะบลิง is very pretty nice tonightอ๋ออังกฤษกันเบลล็อกกันนี่ได้จริงฮะข้าป่วยบ่อยมันปุ่มดำดอยนี่อ๋อฮะทำไมยันงอยรออะไรนี่เลยล่ะวะนี่บดลับปังยันนี่ผมน่าสะขบไม่ WOL ฮิอมคอมขบมาละมาปุ๊จุดที่บดลำจุดที่เราประคัตเชียวโอ้ยละมายันนี่เจ็บยังไงมาเราจะมิดละมายันนี่ไอเจลลำปังเฮียรอนการจุดที่รวยเฮต้าไม่บดละมาต้องเฮียรินเจ้าเฮียรอนบีรูเวกันข้าวคอยที่อ้าวมีบาลีคอยตาดูเฮียรินมัวซ่าบอกกินแล้วก็เทียนตันอาชิวเดนอาบมาเราจนปวดเบกเวเลียอาหลังเชียนนั่นอันจังเวเลียดีบุญชาเต้ทุนอาคารินมัวซ่าคารินเจ้ามีนาทับเชลานีปอทิเชลอันนี้ขัดยังเกมหัวหน้ามุตุกไม่ข้ากันทีร์สันควรังไม่ต้องดูเฮียรินมัวซ่าบอกไปอาฟ้าที่บอยตะเกียบดูเฮียรินฟอสไซน์ลูสกีโดฟลีเออร์ฟลีมตัวนะไอ้เสือมันก็ทิ้งไอ้ตาตัวนั้นไปเลยกิเลสพอทิ้งไอ้ตาตัวนั้นกิเลสพอทิ้งไอ้ตาตัวนั้นไปเลยไปเลยไปเลยกระชั้นตัวลงคืออะไรอันทับเบ้เบ้อันนี้เซฟลิงอันนั้นรอนลิงอ่ะตัวนั้นเซฟลิงอันนั้นจะติดไปด้วยเพราะเราเราเพื่อให้เราฟังงามเอ็มงามลุตกซาโลนั่นเองลันอันลุติลเซฟลิงอันลุติลเบ้อันนี้เซฟลิงใครอันลุติลอันลุติลไม่ยากเลยเสียดิโอ้อันเด้งอ่ะฟาร์เซ่เด้งต้นต้นไม่จุงละมาตะกินเจ๊กินเด้งอ่ะนี่โอ้มาเราจะทอกไปเลยล้านเชดได้ไหมอัลโดสิตราเจียวตุ้มไปแล้วมันเสียงเพลงเราพักคุ้มช่วยอันนี้ตุ้มคุ้มมาโดนเบ็กทัสเซียเราคลานบุกการกับเพลงอันนี้ตุ้มนะฮะฟันนัดโดนตะแกรงพาจูชุงแต่กันตดปุ้ยตักเมลเมลอันนี้ทุติรัวลินทีอัลโดสีทีกันตีตัวครับตุ้มละทีมละเซ็งเซ็งเลยทุกตัวตุนฮียูโรหุ่นไล่เนี่ยอภัยเหลือไม่มาเราจู่เอ็นดูซูละหูน้ำลงลีก็เนี่ยแรงเขลกวนเก่าโดนเอ็งมาเกมจังตัดต้อมลงจันินบ้าคือจู่เกย์เนี่ยโดนเกมจังอมโดนลงโดนลงจู่นี่อับบ้าก็โดนตีเลยตัวล้อมินตัวซูโปติวละก็โดนตีเลยโดนทั่วนี่เฮียจู่งอร่องอร่อโอ้ยทำไมเฮียนินปดทำไมเฮียนินอัลโลบิลเวลินโอ้ยมิดทำไมเฮียนินโลดอันลากันตุ้มนี่เมล่าMaro tu, oh kita bayar ini, kau buat kami, antiron dua ni, maro tu, esok ni, aku kalut tu, I sevenan, mohon untuk melayan saya, I sevenan aku low, ni Lavin, aron satu kill tu ni, siapa yang ini aron buka, ani siap mintang, oh dah zeplinga, zeplinga tiada to nimbuah, jadi roll nimbuah, kiliya aron koi, kiliya aron koi, pasal nimbuah, aron koi tuan ver, aron tuan ver, pai, kami ni cundom.พายหักไม่พายหักไม่ดวงไฟหัวมิดลำปางเฮียรอนพูดแสบไม่ไอเย็นลำปางเฮียนจุดที่หัวลินโอ้ตุ้นยูรูจีนะอารอนคำเด็กเลยนะละมิดที่พูดจีงละก็หันเอ็งเราชุดเอ็มเยี่ยมจังเอ็งอยู่ชุดเทียมหรอกครับจูมันที่เด็กพูดเทรนอันนี้มันหลังเฮียนตูไม่กันสวยเทียวอันนี้อันนี้เฮียจวนเฮียนนะฮุกนะฮีอาฮุกเนมตกขบไม่อะทีร์เตปกีเลี้ยมเดวันนี่เลี้ยมเดวันนี่เอาทำไมหุ่นรู้แต่ตาทีเลต้ามัวซาบักจูฟังซาจนพุ่ยในทีนี่กูโอ้ไอ้เซนินตัวนี้ปกติตัวปอดทับเลยจุดที่รัวลินอันโดนตะวันวิร์เพย์กิลี่ไอ้อาตาตัวนี้เฮลโลบายทีเลต้ากิลี่ไอ้เนี่ยโดนทับจุดที่รัวลินโอ้กิลี่อันโดนใส่อาเราทีเลนิ่มพัวอันทารอนตะลวยลวยไม่ทีน่าวันเซนินเซนเนี่ยแม่โอ้ตัวนี้อัตลานลูตานี่โดนทับเลยจุนจงตานี่ตัวน่าขัน
an mang ta vek mai lol lampang ani lo lol ta gati wol lampang ani kan soi sul ani o sabai top lampang tare poron tlang ta an mit bon ale do an tang ta do pura yo lai tar pa ase so dura hiat so an tang an tang to an tak tan ta an tak tori it gan hero en duo po kai inen the to an tak juan en rau en rau amaro to ela tak lau an la khambe de the ni la chuak su an la khambe le the ni WOL lampang orang bay chun som le WOL lampang tu lan defense I7 lampang la retreat ni tu na hian an retreat retreat rekas So eh kebata dai oh este satile ah aniga au tilia iba tilia karu karu pakui toi ah nek nama se ma tu jon pui tu le en ma lo ni ta atile ta and wipe out my dorm ni wipe out my dorm tu ti lo lampang kon ti to patuman dama ni mo patuman dama pa ni dorm ta pui to lo ni turan le lampang ai jen lampang itu unlucky drop ani pang ayan Oh, friend Koki! Avan Tatavem to the I7 again, low backup. Seven and Lamvel, Ziaya! To the Ren Skywalker! Skywalker, Aniki! Skywalker! Worker! Ani, Ani, here in Crypto, clear, better, Sara! To the Rolin, Ani La Travea, Sotlampang, Ulianate, Katimayang to Tenga, Aijan Lampang, Anika, Ani La Travea, make a book, and to the Rolin around Pustanta, Crip around. Avan hiran tak em inen lawan tu kalah apa? Euro kat tu dah dah cerita tu. Oh, ada kafir paper tadi lagi. Aldo aski. Oh, Aldo saya. Aci lem ni. Aldo saya. Aci lau, aci lau. Tahan cuman, tahan cuman. Kita ilo le simple ye. Atlan cuman. Simple ye le. Franco kita man. Tak man maro tu. Ama pokai. Aci man dorem. Oh, tu nak kari. Oh, kita ni aci. Pirle dono. Aron tu. Versa kari aron. Eh, kan mai kalau soy. Eh, kan aron tiap tu mai kita hum setiap tu ni. Tiap hari ni lo tiap kan tu mir le dro. Kau pot cang fe tu. Eh, tu apa zoom na veal do sekarang. Kita tu kiliahi. Apa an huai kiliahi. Angkat aki tu dorem. Aki tu dorem. Angai nama tu lo. Eskay punai kiri tu lo. Ni patung. Eskay bengoi. Apa huai fe. Tu lo ane. Oh, eskay bengoi pun bay dong top ki. Tapi toy cium tu ki. Ay cawin cium tu ki. Aldo sekarang. Virpay lo. Maro tu. Oh, Zeppelin he, oh, unstroke. Ah, tak, tidak, Zeppelin lagi. Amar tu, an backup, an defense bedo, ay, an defense bedo, ay. An, adik lawa lawa macam tu. Tu na I7 run cek dan macam tu. Aron cek zeu tiran ni kan, aron thadle zeu zela. Kadang kan spider ada ni. Oh, embel. Tuan tua, pejuang ini kan, kan, kan pasal cha, kan apa te? Congbol kan ti tek angka an ni. Tak, ni, ay, ni. Juan Chaming Thang Ai Nier Te Po Minti Sua Khakachu Oh Oh Tama Yen Lo Dan Lo La Donan Ni Lo Dan Lo La Donan Ni Ai Jien Lampang In Lo Dan La Donan Ni Oh An Chungam Donan Ni Eh Kai An Beis Kutu An Ngai Tabak Lo Lo Mo Lhin Ni An Beis Ni An Di Po Hien Ni Titi Ruan An Thi Pui Vak Thay Ni An Van Eh
swal do ni anti swal do em le swal lo anti swal mai te ta hier e an la ta tu zo nge la tu nge la san don la dei e kai al do al do ta pura han kham be ai se le pot hat o e ia pot hat ve la ta tu han este sim este si at kon kai yu mai ni wl pathum anti tu lo ai jena pathum anti lo e kai o e kai ban hu che em ai jen e hello pai abu pa ang am lot dok sin ko le hian to nem ne ko le hian at hat le e fear hi fear hi fear hi i fear ani i fear atang lak lak ni o fear hi khuta zo phai atang lak chho o tlama hianin e WOL lam pangin lot lo la ven hei lot lo la ena chinga aldo sina la kan ti tro aldo sina la tu na yanin bot lam panga akala ni ala do ta ding ka sia oh ikyanin lot ki akal jel chuanin e tikyanin le lampang polte taret ki achu jel donin oh tikyanin ka andin mun ela du toka oh a bu chaka bu ta man lawre mi lo thiam lo oh ta yeri ge pui do sia oh the world will come back in Christ don the WOL lam in mit taret alaw la pele ba to the warin IJ lampang oh top lampo chang le ni WOL lampang ya north chungzuma IJ lampang in afan hu an thai ve here here a thita nge nge malo tu alo nu le a oh hello bye adam fear he I fear he bol an be ka pa e hu thale ta mo sang hi a chang hi oh rot oh bot la malo push ve le a chawa hi kho chaka mi nia ni hi chawa kan ti maya ta chawa chawa he ni pani a maro to athi a thilo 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 a khai a se ra ye de lo tha lo mani digi o khai lo to ga ta ye ni thile do ni thi na thai bhai a chen a chen li sem le ta ye ye ma o lai ngana a thile ta chawa thi a do sa ro lu ve le a ro nek lu ve le ta aldo se akutha kana to ana to kege na to ami dim toy na cha cha to ti rolin anni lampang hi an anni an ila ij lampang hi farsa de ki a hui im im meni hi mei sam ngam im im ringot meni ki farsa ki kapian chapian e an confidence hi full confidence of the primary clock timayang with oh climate change oh ka kana soi fi o me atlama here is oh fear hi aron kal a fear hi namdang kan tiem kha oh ni e fear hi namdang ni e fear hi oh fear hi han compliment temp ko han develop ila gg fear your concentration mizoram gratitude towards me hindi sang na kan lani hindi na develop kan soi vele nga tunge kan soi lai kha fear fear oh fear fear tu dengan bule me eh kayak tele ta tele ta eh kai fear ngoro hindi anti mai ka tuma ai pai ka lu cham rei to lo kan ti lei ti to lo mai ana kina ron chok vele mai ang clear tu tam sia hindi te boy click trong ve ka ni akra kan nau te pon lo thira ni oi tama hierin eh kan ti le thin oh ngoi ro ngoi lo ba ni ai game game mei mei lo ti rongot chu ai in bei tak tak ania a ha tla ai ai in bei tak tak ti tu tu ra kan chiang do ni ta in a ja pa la ta ra dal bei se do ta ye so so a ma lo tu pa po do ron ta do de ma ya ni pa do bla ya a chi pa ta a po ta kem lin te ye mei kha ti ta e ai jen la ma mi ze bling kha ani ka nim ka ra lo bi ru pa kha tal tu tha ka tum maru kin lo ti ya e a ma lo cho a tha the lo wa ni ai WOL lampangin aron break up ne mu tu a hut ta tuna kan fear book boi te a in ti te a fear hi ram dang lo en te ko kan boi te a i lo di do do ni oh fear ming hi boi te a ni e het lampang hi nga ti nge an ban ngai ngai cha ngai ngai sak lo ve a an an chan vek to thowa kha chu mo ki lot kin la le don em ni ngoro ngoro an la la an la la an cha la la de wa o ba kha ti vel khan tu mani โอ้ยนี่เราหัวตัดหุกเรียนชักคบไปครับทุกคนดูนะครับดราก้อนนะหุกกันดิเลยละโพลโพลนี่เราให้ทุกคนไล่ดูนะหุกไล่อัลโดซีฟิร์เพียอฟิร์เพียเอ๊ะตุ้มบีกันเลยฟาร์ซ่าตุ้มบีอาบานอาบานเอ็มเอฟเอ๊ะ
ันโตจนปุยปอดป้าอรุณลุดเจเลยเอ๊ะเฟียร์ปุยแต่ฮิตไม่โดนเอ็มดิโอ้เอ๊ะมาโรตีไอเซ่เป็นมวยอาทิตาปังจูมาโรจูรอนดำเละอรุณดำเละเฟียร์ทีต่างเงี้ยอันโดนเซ่จูมลุมจูมลุมจูมลุมะโอ้ถ้าประมาณยังเริ่มเปย์รอนโอ้ไอเซ่เซ่ที่ลาที่เลียโต้ตันเด็กมันเล็กโตอัลกิเลียโตที่โอ้ยตะพุโตเนกนาเบตัดโตอันเนกนาลุตุกอามารอชัวลโดสกาเจ้าเฮเจ้าเฮเจ้าเฮตบลันปากเกนโดเจ้าเฮเจ้าเฮมาเซติโรตะลอมอัตลังเตโดเรโรตันเดลอสกุลเอตักเบโดเนมเนอัตลังเตโดอัตลังเบโดเอตักตุลาคาริโมลุกไมอะโปเตอาโยจักนาอารอนจายพีจิลบุมแชมเปี้ยนออฟเดอะแชมเปี้ยนzain game b ka chuan zanin charity match b ka chuan IGN lampang in chak na an chang ta ni evan mu nam ngai em milo thlir chak tu te zong zong ne rain kan lom em em ani ti tak ma sa lom soi ngai ni nga sia itin an ni lom thi soi le tur kha tam tak om ani kan soi lo ka nga iron soi chhun zom ve don ni ole ka ro chhun zom pal don ni viewers te in ne na lom thu kan soi a tin tu ti rualin min donate tu he charity zanina kan match lotling na hi nangmani vangani tika lo riat chakro gpay poisa ron thuntu zong zong teka in zawai chunga kan lom em em ani tin